ބޭނުން ޖެހިފައިވާ އާއިލާތަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން އެއީ އަހަރެންގެ ދިރިއުޅުން. މާޔޫސްވެފައިވާ އާއިލާތައް އުޖާލާ ކޮށްދިނުމަކީ އަހަރެންގެ ދިރިއުޅުމުގެ މަގްސަދު. އެކަމަކު، އަހަރެންގެ މި ބަނަވެ، އަނދިރިވެފައިވާ ދިރިއުޅުމާ ދޭތެރޭގަ ވިސްނާލާނެ ހަމަ އެކަކުވެސް މި ދުނިޔެއަކު ނެތް. އަހަރެން ވެސް ހަމަޖެހޭ ރީތި ދިރިއުޅުމަކަށް އުއްމީދު ކުރިން. ލޯތްބާ އުފަލުން ފުރިފައިވާ ހަޔާތަކަށް އިންތިޒާރު ކުރިން. އެކަމަކު، އަދިވެސް އެ އިންތިޒާރު ވަނީ އިންތިޒާރެއް ގޮތުގަ. ދުވަހަކުވެސް ފުރިހަމަވުމެއް ނެތް އިންތިޒާރެއް ގޮތުގަ. ރިޒޫ. ރިޒޫ އަހަންނާ ވަކިވެގެން ދިޔައީ އަހަރެންގެ ހަޔާތުގެ ހުރިހާ އުފަލަކާއެކީ. ބައްޕި. ދަރިފުޅު ކައިފިންތަ؟ އެކަމް ބައްޕި ކާނެ އެއްޗެއް ނެތް. ރަނގަޅުވާނެ. ބައްޕަ ކައިގެން މިއައީ. ހިނގާ ކޮޓަރި ނިދަން ދޯ. އަހަރެންގެ ދިރިއުޅުމުގެ ހުރިހާ އެއްޗަކީ މީ. އަހަރެންގެ ދަރިފުޅު މާނި. މީ އަހަރެންގެ ދިރިއުޅުމުގެ ހުރިހާ އުއްމީދަކީ، އުފަލަކީ، އަހަރެންގެ ފުރާނަޔަކީ. މާނި. މިހާރު ކޯޗެއް ތި ވިސްނަނީ؟ ތި ދެއްކި ވާހަކަޔާ ދޭތެރޭ. މާލޭގަ އުޅެ ބޮޑުވި މާލެ ކުއްޖެއް. ހީކުރަން މިރަށުން ވަޒީފާއެއް ހޯދާނެތީއޭ. އަހަރެން ކިޔެވީވެސް ވަކި މަގްސަދެއްގަ. އެކަމް މިހާރު މި ދުނިޔޭގަ އަހަރެންގެ އެކަކުވެސް ނެތް. ހަމަ އެކަނި އޮތީ ހަނދާންތަކެއް. މީގެ 8 އަހަރު ކުރީގެ ހަނދާންތަކެއް. ލޯބި ނޫން، ލޯބި ނޫން. ބޭނުން މި ހިތް ލޯބިން ކެންޓީންގަ ދޯ ތިތިބީ؟ އަވަހަށް ހިނގާ ދާން، ޕްރިންސިޕަލް ދުރުވަން ވާއިރަށް ދާން ޖެހޭނެ. ބައްޕީ. ދަރިފުޅު، ކީއް ކުރަނީ؟ ސަބްޖެކްޓް. ކޮއްތި ތި ކަނީ؟ ކުކީސް، މައި ފޭވަރިޓް. މައި ސްވީޓް، ސްވީޓް ބޭބީ. ކޮބާ ބޭބީ؟ މާނީ. ބައްޕަ ދީ. ކުކީސްއޭ ކީ ދޯ ފޯނުގަ؟ ބައްޕި ކޮލުގަ. އެހެންތަ؟ ހޭކިއްޖެ. ދޫނި، ދެން ބާއްވަމާ ދޯ. ބައްޕަ ބިޒީ ވެއްޖެ. ނޯ. ޕްލީޒް. ބަހައްޓާލަ. އިނގޭ. ދެން ބާއްވަނީ އިނގޭ. މީ އިތުރުގަޑީގެ ހާޒިރީ. އަހަރެން މިވެސް ދުވަހަކު ހަނދާން ނެތޭނެ. ސަމްސާރާ. ސަމްސާރާ ސެންޓު ވަހެއް ނޫން. ރިޒޫ ވަސް. އަހަރެން އެނބުރި މާލެ ދާކަށް ބޭނުމެއް ނޫން ޒިޔާ. ނޫނޭ. ތިހެން ނަހަދައްޗޭ. ކުއްލިއަކަށް ކިޔެވުން ހުއްޓާލީމަ ކަމަކުނުދާނު. މެޑިސިންގެ ދާއިރާއިން ރިޒޫ ކުރިއަށް ގެންދިއުމަށްޓަކާ ރިޒޫގެ މައިންބަފައިން ކުރާ އުއްމީދު ފުރިހަމަކޮށްދޭން ވާނެއްނު. އަދި އަހަރެން ކިޔަވާ ނިމޭނީ ހާދަ ދުވަހަކުންނޭ. މާލެ ދިޔަސް އަހަންނަކަށް ނުކިޔެވޭނެ ޒިޔާ ނެތިއްޔާ. ހިނގާ ޒިޔާވެސް މާލެ ދާން. ނުދެވޭނެ ރިޒޫ. މިހާރު އަހަރެން މިހުންނަނީ ރަށަށް ދާން ލަސްވެފަ. މިފަހަރު މިރަށަށް ކޮންމެހެން މިއައީވެސް ރިޒޫ އަންނާތީ. މިހާރު ޗުއްޓީވެސް ހަމަވެއްޖެ. ރަށުގަ މާގިނަ ޓީޗަރުންނެއްވެސް ނެތް. އަހަރެން ލަސްވާ ކޮންމެ ދުވަހަކީވެސް ސްކޫލަށް ލިބޭ ގެއްލުމެއް. އެތައް ކުދިންނަކަށް ގެއްލޭ ދުވަސްތަކެއް. އަހަރުމެންގެ ދިރިއުޅުމާ ދޭތެރޭގަ ޒިޔާދު ވިސްނަންތަ؟ ތިބުނީ؟ މިބުނީ، ދުވަހަކުވެސް އަހަންނާއެކީ ދިރިއުޅުމެއް އުޅެން ވިސްނަންހޭ؟ ރިޒޫ، ކޮންކަހަލަ ސުވާލެއް ތިކުރީ؟ ޝައްކުތަ؟ ކޮން ދުވަހަކުން؟ ވަރަށް އަވަހަށް. ކޮން ދުވަހަކުން؟ ތިހެން ބުނާކަށް ނޭނގެ. އަހަރެން މިހެން ބުނާތީ، އަހަރެން ރިޒޫ ދެކެ ލޯބިވާވަރު ގަބޫލެއް ނުކުރެވޭ ދޯ؟ އިނގޭ. އަހަރެން ބޭނުމެއް ނޫން ދޮގު ވާހަކަތަކެއް ދައްކައިގެން ރިޒޫ ހައްދާކަށް. ދިރިއުޅުމެއް ފެށުމަކީ އެހާ އުނދަގޫ ކަމެއް ނޫން. އެކަމް ދިރިއުޅުން ދެމެހެއްޓުމަކީ އެހާ ފަސޭހަ ކަމެއް ވެސް ނޫން. އެހެންވީމަ އޭގެ ކުރިން ވިސްނަންޖެހޭ ކިތަންމެ ކަމެއް އެބަހުރި. އަހަންނަކީ އަދި ހަމަ އާދައިގެ ޓީޗަރެއް. ލިބޭ މުސާރައިން މަންމަޔަކު ބަލަން ޖެހޭ. އަދި އަހަރެން އެކަނި މަސައްކަތްކޮށްގެން ލިބޭ އެއްޗަކުންނެއް އަހަރުމެން މި އުއްމީދު ކުރާ ވަރުގެ ދިރިއުޅުމެއް ނޫޅެވޭނެ. އަހަރެން ވެސް ބޭނުންވޭ އަހަރެންގެ ދަރިންނަށް އެޓްލީސްޓް ފުދޭވަރެއްގެ ދިރިއުޅުމެއް ހޯދޭން. އަހަރެންގެ އަންހެނުން ހިތްހަމަ ޖެހިގެން އަހަންނާއެކު އުޅޭވަރުގެ ފެންވަރެއް ހުންނަން. އެހެންވީމަ، އަދި އަހަރެން ދުވަސްކޮޅެއް ބޭނުން. އަހަރެން ރިޒޫއާއެކު އުޅެން ބޭނުންވަނީ ދުވަސްކޮޅަކަށް ނޫނޭ. އުމުރަށް. އަހަރެމެން ދެމީހުންގެ ދިރިއުޅުމާ ދޭތެރޭ ވިސްނަން ޖެހެނީ ޒިޔާދު އެކަންޏެއް ނޫން. އަހަރެން ކިޔަވައިގެން އައިސް ދެމީހުން އެކީގަ އަހަރެމެންގެ ދަރިންނަށް އުފާވެރި ދިރިއުޅުމެއް ހޯދޭނެ ދޯ؟ އެހާ ދުވަސްވެސް އިރާދަކުރެއްވިއްޖާ އަހަރެން ކިޔެވުން ކޮމްޕްލީޓް ކުރާނަން. ކޮށްގެން އަންނާނަން. އާ، ކޮން ވާހަކައެއް؟ މަ ބުނީ، އިއްޔެ ސްކޫލަށް ޖޮއިން ކުރިން ދެ މުވައްޒަފަކު. އެތަނުގަ ހެރިއެއްނު. އަންހެން މަންޖެ ދޯ؟ ސަޅި ދޯ؟ އެއީ ކޮން ރަށެއް ކުއްޖެއް؟ މިރަށު ކުއްޖެއްތަ؟ އަޖައިބެއްކަހަލަ ކުއްޖެއް. މާލެ ކުއްޖެއް. އެކަމަކު ވަޒީފާއެއް ބޭނުންވަނީ މިރަށުންނޯ. ސަބަބު؟ ނޭނގުނު. 7 އަހަރު ކުރިން ދޭތެރެއަކުން މިރަށަށް ޗުއްޓީއަށް އައިސް އުޅުނީމޯ. މާވަރުގަދަ ހަނދާންތަކެކޯ. މީހަކާ އިނދެގެންތަ އުޅެނީ؟ ފިރިޔަކުވެސް ދަރިޔަކުވެސް އާއިލާ މީހަކުވެސް ނެތް. ކޮބާ މަންމަޔާ ބައްޕަޔާ؟ މިދިޔަ އަހަރު ބެންގަލޫރުގަ ހިނގި އެކްސިޑެންޓެއްގަ. ހަލޯ. ރިޒޫ. އާ، ޒިޔާދް. އަހަރުމެން މާލެ ދާންވެގެން. އޭ؟ ކޮންއިރަކު؟ މިއަންނަ ބުރާސްފަތި ދުވަހު. ކީއްކުރަން ތި އަންނަނީ؟ އެކެ އުނގޫފާރު ތިބޭ މަންމަ ރައްޓެހި ބައެއް. އެގޭ ހަފީޒާ ބަލިވެގެން މާލޭގަ މިހާރު އެމީހުން ތިބީ. އެހެން މަންމަ އެމީހުން ކައިރި ދާން ބޭނުންވަނިއްޔޯ. ކިތައް ދުވަހަށް ތި އަންނަނީ؟ ހަފްތާއެއް ވަރު ވާނެހެން ހީވަނީ. އަޅެ ހާދަ ދެރައޭ. އަހަރެން އެބަޖެހޭ ސްކޫލް ޕްރޮޖެކްޓްގެ މާދަމާ ހިންނަވަރަށް ފުރަން. 4 ދުވަހަށް. ޒިޔާދު އަންނައިރު އަހަރެން ނުހުންނާނެ. ކިހާ ދެރަ. ނުދާނަން، ކެންސަލް ކޮށްލާނީ. އޭރު ޒިޔާދު ހުންނަ ދުވަސްކޮޅު ޒިޔާދާ އެއްކޮށް އުޅެވޭނެ. ހަފްތާއެކޭ ކިޔާފަ ފުރާވެސް ފާނެ. ނޫނޭ، އެހެން ނަހަދައްޗޭ. ގޮސްލާފަ އާދޭ. އައިސް ދިމާކުރާނެ. ރިޒޫއާ ބައްދަލު ނުކުރެގެން އަހަރެން ރަށަކަށް ނާންނާނަމޭ. އެހެންވީމަ ކޮންދުވަހަކުން ދިމާވާނީ؟ ހޯމަ ދުވަސް ކިހިނެއް ވާނީ؟ ކޮންތާކު؟ ރިޒޫ ބުނޭ. ކޮންމެސް މީހުން މަދު ރެސްޓޯރެންޓެއް. މީ ގޯމޭ. ގޯމޭ؟ ކިހާއިރަކު؟ މެންދުރު 1 ޖަހާއިރު. އެގަޑީގަ އެހާ މީހުން ގިނައެއް ނުވާނެ. އޯކޭ. ހޯމަ ދުވަހު މެންދުރު 1 ޖަހާއިރު ގޯމޭ. އޯކޭ؟ އާ، އޯކޭ. ކޮބާ މިހާރު؟ ނިދިއްޖެ. ކިހާވަރަކަށް މިތަން ނަގައިގެން ތިއުޅެނީ؟ މިހާރު މި ވިސްނަނީ ގަނޑުކޮށް ފައިސާ ދީފަ ދިގުމުއްދަތަކަށް މިތަން ނަގަން ކަމަށް. ކުދިން މާލޭގަ އުޅެން ބޭނުންވިޔަސް އޭރުންނެއް ނޫޅެވޭނީ. އަނެއްކާ މި މިހާރު މި ގަސްތު ކުރަނީ މިކޮޅުގެ ވިޔަފާރިވެސް ފަށަން ކަމަށް. އަހަރުމެންގެ ވާޖިބު އަހަރުމެންނަށް އަދާ ކުރެވިއްޖެ ދޯ؟ އަހަރެން ބެލީ ފުރަތަމަ ޒާހިރު އެދުނު ފަދައިން ޒިޔާދު ބޭނުންވާ ވަރަކަށް ޒިޔާދަށް ކިޔަވާދެވޭތޯ. އެކަން އިރާދަކުރެ އަހަންނަށް ކޮށްދެވިއްޖެ. އާ، ވަރަށް ރަނގަޅަށް އެކަން ކޮށްދެވިއްޖެ. މިހާރު ދެން އިރާދަކުރެއްވިއްޔާ އަހަރުމެންގެ މުނާވެސް ކިޔަވާ ނިމުނީ. މުނާގެ މަންމަ ނިޔާވީއްސުރެން އަހަރެން ހަފީޒާއާ ކައިވެނި ކުރަންދެން މުނާ އުޅުނީ ވަރަށް ހާލުގަ. އަހަރެން ބޯޓު ދަތުރު ކުރަން ދިޔައިމަ ކުރީގެ ދޮންމަންމަ މުނީރާ އޭނަޔާ ދޭތެރޭ ކަންތައް ކުރީ ވަރަށް ގޯސްކޮށް. ވަރަށް އަނިޔާވެރިކޮށް. މުނާގެ އުމުރުން 3 އަހަރުން ފެށިގެން 11 އަހަރު ވަންދެން އުޅުނީ އެގޮތަށް. އެކަމުގެ އަސަރު މިހާރުވެސް އޭނަގެ އެހެރީ. މިހާރު ދެން ތި ވާހަކަ ނުދައްކާ. އިރާދަކުރެއްވިޔާ މިހާރު މުނާއަށް ލިބިފަ އެހެރީ އަސްލު މަންމައަށްވުރެވެސް ހެޔޮ މީހެއް. އާ، އެއީ ހަމަ މުނާގެ މަންމަ. މިހާރު ދެން އަހަރުމެންގެ ދެކުދިންވެސް ބޮޑެތިވީއެއްނު. އެހެންވެ މާ ލަސްނުކޮށް މިކަން ނިންމާލަންވީއެއްނު. އަހަރެން ބޭނުންވަނީ މި ދަތުރު މާލޭގަ މިކަން ނިންމާލަން. މުނާ މީހަކާ އިންނަން ބޭނުންވަނީތަ؟ އާ. އަންހެންކުދިން މާ ގިނަ ދުވަހު މީހުންނާ ނީނދެ ތިބޭކަށް ނުވާނެ. އަހަރެން ބޭނުންވަނީ މި ފެށޭ ހަފްތާ ތެރޭގަ މިކަން ނިންމަން. އެންމެ ރަނގަޅުތަ؟ އާ، އެންމެ ރަނގަޅު. ޒިޔާދު ކައިރީގަސް އަހާލަންވާނެތާ؟ ދިރިއުޅުމެއް ފައްޓާއިރުގަ ޒިޔާދުވެސް ވިސްނާލަންޖެހޭ ކަންތައްތަކެއް ހުންނާނެތާ؟ ކައިވެނީގެ ކުރިން ކުރަން ބޭނުންވާ ކަމެއް ނުވެ އޮވެގެން ޒިޔާދު އެކަމަކާ ހާސްވާނެ ކަމެއް ނެތް. ބައްޕަގެ އެއްޗިއްސަކީ ހަމަ ތި ދެކުދިންގެ އެއްޗިހި. އެހެންވީމަ ޒިޔާދު އެކަމާ ނުވިސްނާ، ބައްޕަ ހުރިހާ ކަމެއް ކޮށްދޭނެ. އެހެންވީމަ އެކަމާ އަހަރެން އުޅޭނަން. އަންނަ ހޯމަހާ ތާނގަ ރަނގަޅުވާނެއްނު. މަންމަ، އަހަރެން މި ކައިވެންޏެއް ނުކުރާނަން. އެއީ ކީއްވެ؟ އެއީ އަދި އަހަރެން މީހަކާ އިންނާކަށް ބޭނުމެއް ނޫން. އަހަރެންގެ ނެތް އެހާ ތަނަވަސްކަމެއް. އެކަމާ ދަރިފުޅު ވިސްނާކަށް ނުޖެހޭ. މުނާއަކީ އެ އާއިލާގަ ހުރި ހަމައެކަނި ކުއްޖާ. އެމީހުންނަކީ ފުދޭވަރަކަށް ލިބޭ ބައެއް. އެމީހުން މުނާއަށް ދަތިނުވާ ގޮތަށް އެކަން ހަމަޖައްސާނެ. މަންމަ ބޭނުންވަނީ މުޅި އުމުރަށް އަހަރެން އެމީހުން ތައްޕާހުގަ އުޅެންތަ؟ އަހަރެން ފިރިހެނަކަށް ވެ ހުރެ އެމީހުން ދަރުވާންތަ؟ ޒިޔާދު ހަނދާން ނައްތާލާން ނުވާނެ ޒިޔާދަށް ހުރިހާ ކަމެއް ކޮށްދީ މިހާ ހިސާބަށް އާދެވިފަ ތިހުރީ އެމީހުންގެ ސަބަބުންކަން. ބަދަލުގަ އެމީހުންގެ އެ އެދުން ފުރިހަމަ ނުކޮށްދިނީމަ އަހަރުމެން އެމީހުންގެ ދަށުވީކީ ނޫންތަ؟ ބަދަލުގަ؟ ބަދަލުގަ ދޯ؟ އާއިލާ ދެމެހެއްޓުމަށްޓަކާ ލޯތްބަކީ ހާދަ މުހިއްމު އެއްޗެކޭ މަންމާ. އަހަރުމެން ދެމީހުން ދޭތެރޭގަ ލޯތްބެއް ނެތި ކިހިނެއް ދިރިއުޅުމެއް ފަށާނީ؟ އަހަރެން މުނާއާ ވާހަކަ ދައްކާނަން. އޭނަސް ބޭނުމެއް ނުވާނެ އަހަރުމެން ދެމީހުން ދޭތެރޭ އެކަހަލަ އެއްވެސް ގުޅުމެއް ނެތި މިކަން ކުރާކަށް. މުނާ. އަހަރެން މަންމަމެން ދައްކާ ވާހަކަ އަޑުއެހިންތަ؟ ވަރަށް ގިނަ ވާހަކަ ދައްކާ އަޑުއަހަން. ކޮން ވާހަކައެއް؟ އަހަރެން ދެމީހުން ކައިވެނީގެ ވާހަކަ. މުނާއަށް ހީވޭތަ މިކަން ވޯކްކޮށްފާނެހެން؟ އަދި އަހަރެން ދެމީހުން އެކަކު އަނެކަކު ރަނގަޅަށް ނުވެސް ދަނެއެއްނު. އަދި އެކަކު އަނެކަކު ދެކެ އަހަރެން މި ބުނީ، އަހަރެން ދަސްކުރަން އަދި ވަގުތުކޮޅެއް ބޭނުންވާނެ ނޫންހޭ. މުނާއަކަށް އަދި އަހަރެން ނޭނގޭނު. ފަހަރެއްގަ މުނާއަށް އަހަންނަށްވުރެ މާ ރަނގަޅު، މުނާއާ މާ އެކަށީގެންވާ، މުނާ ދެކެ މާ ލޯބިވާ އެހެން މީހަކުވެސް ލިބިދާނެއްނު. ޒިޔާދު އެހެން މީހަކު ދެކެ ލޯބިވަނީ ދޯ؟ މުނާ. ޒިޔާދު އެހެން މީހަކާ އިންނަން ބޭނުންވަނީ ދޯ؟ ހާދަ އަވަހަކަށް ތި ސީރިއަސްވީ؟ އަހަރެން މި ބުނީ. އަހަރެން ދައްކާ ވާހަކަ އަޑުއަހާ. ޒިޔާދާ އިންނަން ބޭނުންވަނީ އަހަރެން. އަހަރެން ޒިޔާދު ދެކެ ކުޑައިރުއްސުރެ ލޯބިވޭ. ޒިޔާދަކަށް އަހަންނަށްވުރެ ބޮޑަށް ލޯބިވާނެ މީހަކު ދުވަހަކުވެސް ނުލިބޭނެ. އަހަރެން ޒިޔާދު ނޫން އެހެން މީހަކާ ދުވަހަކުވެސް ކައިވެންޏެއް ނުކުރާނަން. އަޑު އިވިއްޖެތަ؟ އެނގިއްޖެތަ؟ ކޮންކަހަލަ ލޮޅުމެއްހޭ މިއައީ، މުޅި ހަޔާތަށް އަދުމަގެއް ކެތްނުވާ ފަދަ ޒަލްޒަލާއެއް ހިތުތެރަށް އަތުވެއްޖެ. ކޮންކަހަލަ ލޮޅުމެއްހޭ މިއައީ، މުޅި ހަޔާތަށް އަދުމަގެއް ކެތްނުވާ ފަދަ ޒަލްޒަލާއެއް ހިތުތެރަށް އަތުވެއްޖެ. ލޯބި ދުން ހުވަފެންތަކާ އެކު ހިތުގަ ފޮނި އުއްމީދުތައް ހިނދުކޮޅެއްގެ ތެރޭ ފެނާ ވެވި އިންދިރާސް ވެ ހިނގައްޖެ. ކިހިނެއް ހެދެން އަހަރެން ހަދާނީ؟ ދެން ކޮން ޖަވާބެއް ކަލާޔަށް މަ ދޭނީ؟ ޔާރާ ތެދެއް ބޭވަފާތެރި މަ ނުވަމޭ. އެހެނަސް ވަނީ މިއަދު މަޖުބޫރުވެފައޭ. އަހަރެންގެ ހިތާމައެއް ފިސްވެ ކުދި ކުދި ވެއްޖެ. މަންޒަރު މިލޮލަށް އަދު ދެއްކެވީ ފަހެ ކީއްވެބާ؟ މިތުރާގެ ތި ހާލު ދެކެން މިހިތަށް ކެތްވާނެހޭ؟ މި ދެ ހިތް ގުޅުމަށް ތަޤުދީރު ނުރުހެނީ ކީއްވެބާ؟ ތި ހަޔާތާ މުޅި އުމުރަށް އަހަރެން ވަކިވެއްޖެ. މިތާ ބަންދަ. ދޮރު ލައްޕާފަ ދައްޗޭ. ބަލާ ބަލަ، ބައްޕަ ދީފަ ހުރި އެއްޗިހި. ބްރޭންޑެޑް ގަމީސް. ބައްޕަ ބުނީ އަހަރެންގެ ފިރިމީހާ ލާންޖެހެނީ ވަރަށް ސަޅި އެއްޗިއްސޭ. މާނިއަށް ވެސް ބޮޑު ފޮއްޓެއް ފުރެންދެން ކުޅޭ އެއްޗިހި ގެނައި. އެބަ ގެނެ. އެކަނިތަ މާނި ބޭނުންވާ އެއްޗަކީ؟ މުނާގެ މައިންބަފައިންނާ އެއްކޮށް ޝޮޕިންއަށް ލަންކާއަށް ގޮސް މިވީ ފަސް ދުވަސް ތެރޭގަ އެންމެ ފަހަރަކުވެސް މާނީ ގުޅާލިންތަ؟ ނޫނީ ގުޅޭނެ ފޯން ނަންބަރެއް ދިނިންތަ؟ އަހަރެން މިތާ އުޅެނީ ކިހިނެއްތޯ ބަލާނުލިޔަސް އެންމެ ކުޑަމިނުން މާނީ ހުރީ ކައިގެންތޯ ބަލާލިންތަ؟ އަހަރެން ކީކުރަން ތިކަމާ ބޯ ގޮއްވަންވީ؟ ޒިޔާދު ތިހިރީއެއްނު. ދިޔަ އިހިއްސުރެން އަހަރެން ވަނީ ޝޮޕިންގަ. އެހެން ކަމަކާ ވިސްނާނެ ފުރުސަތެއް ވެސް ނުލިބުނު. ބަލާބަލަ، މިއޮއް ފަޓްލޫނެއް. ބައްޕައޭ ގެންދިނީ. މިކަހަލަ ބްރޭންޑެޑް ފަޓްލޫނެއް ދުވަހަކުވެސް ދުށިންތަ؟ ކޯޗެއް ސާބިތުކޮށްދޭން ތިއުޅެނީ؟ އަހަން ނިކަމެތިކަން ނުފޯރާކަން. ކީއްވެތަ އަބަދު އަގު ވައްޓާލަނީ؟ މައިންބަފައިން ކުރުމަސް އަހަރެން މީހަކަށް ނުހަދަނީ. ކޯޗެއް ސާބިތުކޮށްދޭން މިއުޅެނީ؟ ކޯޗެއް ސާބިތުކޮށްދޭން އޮތީ؟ މިހާރުވެސް މިއޮތް އެއްޗަކީ އަހަރެންގެ ބައްޕަ ދީފަ ހުރި އެއްޗެއް ނޫންތަ؟ އިނދެގެން މިވީހާ ދުވަސް ވީއިރު ކަލެއަށް ވީ ކަމެއް އެބައޮތްތަ؟ އެކަން އަމިއްލަވެސް ގަބޫލުކުރަން ވެއްޖެއެއްނު. ކާކުތަ ބޭނުންވަނީ މިފަދަ ޒަމާނުގަ ގަރުދިޔަ ބަތްގަނޑު ކައިގެން ކަނޑަ ދިރިއުޅުމެއް އުޅެން؟ އަބަދުވެސް ފެންވަރު ދަށްވެދާނެތީ، އަގު ވެއްޓިދާނެތީވެ. މީހެއްގެ ތައްޕާހަށް ވެއްޓިދާނެތީވެ. އަގު ވެއްޓެނީ އަގެއް އޮވެގެނެއްނު. ތި ހެޑްމާސްޓަރ ކަމަށް ތިލިބޭ 7000 ރުފިޔާ މި ޒަމާނު ކޯޗެއް؟ ތިޔަށްވުރެ މާބޮޑު މުސާރަ ލިބޭނެ އަހަރެން ބައްޕަ ފިހާރަ ސޭޓަކަށް އިނަސް. މިހާރު ކިތަންމެ ފަހަރަކު ބުނެފިން ތި ވަޒީފާގަނޑު ދޫކޮށްލާފަ ބައްޕަމެން އެއުޅޭ ތާނގަ އުޅެން މާލެ ދާން ހިނގާށޭ. މަށަކަށް ނޭނގެ މަގޭ ރަށަށް މީނަ ޖެހިގެން އުޅޭ ހިތެއް. މަ މިތަނުން ދާން ބޭނުންވިޔަސް މީނަ މިތަނަކުން ދާކަށް ބޭނުމެއް ނުވޭ. އަމިއްލަ ރަށް ނަމަވެސް ރަނގަޅެއްނު. އަޖައިބެއް މީ. އައްސަލާމު ޢަލައިކުމް. މިއަދުގެ މީޓިން މި ދަންނަވާލީ މިހާރު ރާއްޖޭގެ އިގްތިސޯދަށް އައިސްފައިވާ ހީނަރުކަމާ ގުޅިގެން، އަޅުގަނޑުމެންގެ މުވައްޒަފުންނާ ތެރޭގަ ކުރިން ގެންގުޅުނު އުސޫލުތަކަށް ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް އައިސްފައި ވާތީވެ، އެކަން އަންގާދިނުމަށްޓަކާ. މި މައުލޫމާތުކޮޅު ދޭންވެގެން މިއަދުގެ މީޓިންއަށް ކިޔާލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މީޓިން ނިމުނީ. ރިޒޫ. ރިޒޫ މިތަނުން ފެނުނީމަ އަހަރެން ވަރަށް ހައިރާންވެފަ މިހިރީ. މިހެން މިބުނީ ރިޒޫ ކުރިއަށް ދިޔައީ މެޑިސިންގެ ދާއިރާއިން. ހަނދާން އެބަހުރިތަ؟ އަހަރެން ކޮންއިރަކު ހަނދާން ނައްތާލީ؟ 20 އޮކްޓޯބަރ، ހޯމަ ދުވަސް، 1 ޖެހިއިރު، ކޯމޭ ކުރިމަތީ. ހަނދާން އެބަހުރިތަ؟ އަހަރެން އެތާ ހުރިން އިންތިޒާރުގަ 3 ގަޑިއިރު. ޒިޔާދް. މީ އަހަރެންގެ ދަރިފުޅު. ދަރިފުޅޭ؟ ދެކެފީމޭ ހީވި މަންޒަރު، އެހެނަސް ހަމަ ހިތްހެވޭ. ތިޔަ ލޯތްބެއް ނުލިބުނޭ އަދު، އެހެނަސް ހަމަ ހިތްހެވޭ. ލޯބީގަ އަދިވެސް ބޭނުމޭ، އަބަދަށްވެސް އަހަރެން ހިތްހެވޭ. ދެކެފީމޭ ހީވި މަންޒަރު، އެހެނަސް ހަމަ ހިތްހެވޭ. ތިޔަ ލޯތްބެއް ނުލިބުނޭ އަދު. ދެގޮތެއް ނުވާނޭ ބުނެފަ، އެއީ ކީއްވެބާއޭ ވަކިވީ؟ އުފަލުން އެކީގަ އުޅެފަ، އެއީ ކީއްވެބާއޭ ދުރުވީ؟ އެގޮތެއް ނިކަން ބުނާށޭ، އަހަރެން މުޅިން އެކަނިވީ. ވަކިވާކަށް ހެޔޮނުވާނެ، ދުވަހަކުވެސް ނޭދެމޭ. ވަކިވާކަށް ހެޔޮނުވާނެ، ދުވަހަކުވެސް ނޭދެމޭ. ލޯބީގަ އަދިވެސް ބޭނުމޭ، އަބަދަށްވެސް އަހަރެން ހިތްހެވޭ. ދެކެފީމޭ ހީވި މަންޒަރު، އެހެނަސް ހަމަ ހިތްހެވޭ. ތިޔަ ލޯތްބެއް ނުލިބުނޭ އަދު. މަޖުބޫރު މީހެކޭ މީ، ހަފަރާތުގަ ވީ ރުއިމެއް. އަދު ހާލަކީ މަގޭ މީ، ތިޔަ ލޯބި އެދި އެދި ހުރުމެއް. މަޖުނޫނުހެން މި ދުނިޔެ، ތިޔަ ހާލުގަ ނިމި ދިޔުމެއް. ތިޔަ ނޫން އެހެން ހިތެއް ހަމަ އަހަރެން ވެސް ނޭދެމޭ. ތިޔަ ނޫން އެހެން ހިތެއް ހަމަ އަހަރެން ވެސް ނޭދެމޭ. ލޯބީގަ އަދިވެސް ބޭނުމޭ، އަބަދަށް ވެސް އަހަރެން ހިތްހެވޭ. ދެކެފީމޭ ހީވި މަންޒަރު، އެހެނަސް ހަމަ ހިތްހެވޭ. ތިޔަ ލޯތްބެއް ނުލިބުނޭ އަދު. ހަލޯ. ހަލޯ މުނާ. ކާކު؟ އައްދެ، ނޭނގޭނެ ކަމަށް ހަދާނެ ކަމެއް ނެތް. މަގޭ އަޑު މުނާ ހަނދާން ނުނެތޭނެ ކަމަށް މަށަށް އެނގޭ. މައްސަލައެއް ނެތޭ. ކީއްތަވީ؟ ކިހިނެއް ހަދަންވީ؟ ހަމަ ވާހަކަ ދައްކާލާ ހިތުން. އިހަކަށްދުވަހަކު މާލެއިން ފެނުނީމަ ހަމަ ވާހަކަ ދައްކާ ހިތުން މިއުޅެނީ. ކީއްވެ ފެންނަ ކަމަށް ނުހެދީ؟ އަހަރެން ބުނީމެއްނު އަހަންނަށް އުނދަގޫ ނުކުރައްޗޭ. އަހަރެން މާނިއު ހަނދާނެއް ނެތް. އެހެންތަ؟ އަހަރެން ކައިރީ އޮތް އިރަކު ހަނދާނެއް ނެތް ދޯ؟ ތީ މާ ކުރީގެ ވާހަކައެއް. ބޮޑު މިސްޓޭކެއް. ބާއްވަނީ. އޭ. މިތާ ރީތިކޮށް އޮވެބޭ. މިރޭ ނެތޭ އޮށޯވެގެން އޮވެވޭކަށް. ޕްލީޒް. މުނާ، ޕްލީޒް. މިހާރަކު ނޫން. އަންޑަސްޓޭންޑް ވޭ މުނާ. ކޮންމެ ކަމަކަސް މޫޑެއް ބޭނުންވާނެ. ޒިޔާދުގެ ތިބުނާ މޫޑެއް ދުވަހަކުވެސް ނާދޭ. ކޮންމެ 15 ދުވަހަކުން އެއްފަހަރު، މަހަކަށް އެއްފަހަރު، ތިން މަހުން އެއްފަހަރު. އަހަރެން ހުންނަންޖެހެނީ ތިބުނާ މޫޑަކަށް އިންތިޒާރު ކޮށްކޮށް. ޒިޔާދެކޭ ބޮޑު މުސްކުޅިއެކޭ އެއްގޮތް. ތީ ބައްޔެއްތަ؟ ނޫނީ ޒިޔާދު އަހަރެން އެގޮތަކަސް ކަމުނުދަނީތަ؟ އޭ، ބުނެބަލަ! އަހަންދެކެ ތިހާ ލޯބިވާ، ތިހާ ހެޔޮއެދޭ އަނތްބަކު އަހަންނަށް ކީއްވެ ކަމުނުދާންވީ؟ އާ، ޒިޔާދަކަށް ނުލިބޭނެ އަހަރެން ލޯބިވާވަރަށް ލޯބިވާނެ މީހަކު. އަހަންނަށް މިއަށްވުރެ މާ ސަޅި، މިއަށްވުރެ އުފާވެރި ދިރިއުޅުމެއް ލިބެން އޮއްވާ މިކަހަލަ ކަޑަ ދިރިއުޅުމެއް އުޅެނީ ހަމައެކަނި ޒިޔާދަށްޓަކާ. އަހަރެން ނޫން އެހެން މީހަކު ނަމަ ތިކަހަލަ ސުމެއްގެ މީހަކާއެކީގަ ނޫޅޭ. ތީ ލޯބިތަ މުނާ؟ އަބަދު އަބަދު އަހަރެން ކަޑަ ވާހަކަ. އަހަރެން ފެންވަރު ދަށް ވާހަކަ. އަހަންނަށް މުނާއާ ރީއްޗަށް ގާތްވެލެވޭނީ މުނާގެ ތިޔަ ވިހަ ބަސްތައް އެންމެ ހިނދުކޮޅަކަށްވެސް އަހަރެންގެ ހިތުން ފޮހެވިގެނެއްނު. ކަޑަ މީހުންގެ ކަޑަ ވާހަކައެއްނު ދައްކާނީ. ތި އޮންނަނީ ނޫން އަންހެނަކަށް ވެގެން ކަމެއް ނުވެފަ. ފެންވަރެއް ނެތީމަ ދެން ދައްކާނީ އަބަދުވެސް ކޮންމެ ސަބަބެއް. އަހަރެންގެ ބައްޕަ މި ފެންވަރުގެ ގެއެއް ހަދާފަ މިތަނަށް ގެނެސްދީމަވެސް މިނޫން ވަރެއް އަހަރެމެންނަކަށް ނުވި. އަހަރެން ބޭނުން އެއްވެސް ހަރަދެއް ނުކުރެވޭ. އަހަންނަށް ދުވަހަކުވެސް ރަނގަޅު އެއްވެސް ކަމެއް ނުކުރެވޭ ދޯ؟ އެކަން އެބަ އެނގެއެއްނު، ނުފެނޭތަ؟ ކޮންމެ ކަމެއް އަހަންނަށް ކުރަން މިޖެހެނީ މުނާ ބޭނުންވާ ގަޑިއެއްގަ، މުނާ ބޭނުންވާ ވަގުތެއްގަ. އަހަރެން ބޭނުންވާ ވަގުތެއްގަ އެއްވެސް ކަމެއް ނުވޭ. އަހަރެން ޝަކުވާ ކުރަންތަ؟ މުނާ ކީއްވެތަ އަހަރެން ލައްވާ ކޮންމެ ކަމެއް ގަދަކަމުން ތި ކުރުވަނީ؟ ގަދަކަމުންނެއްނު ކުރުވާނީ، އަމިއްލަ ފެނިގެން ނުކުރަންޏާ. މުނާ ބުނިއްޔާ ބުނި ގޮތެއް ހަދާގެން އަހަރެން މިއުޅެނީ. އެކަމް ބައެއް ކަންތައްތަކަކީ އިހުސާސަކާ އެކީ ކުރެވޭ ކަންތައްތައް. މޫޑު އައިސްގެން ބޭނުން ވެގެން ކުރެވޭ ކަންތައް. އަބަދު އަހަންނާ ދިމާލަށް ހަޅޭއް ނުލަވާފާނަންތަ؟ އިހުސާސު. ހިއްސު ކެނޑިފަ. މުނާ، އަހަރެން މަންމަގެ ހާލު ވަރަށް ބޮޑު މިހާރު. ޒިޔާދު ދިޔައީތަ؟ އާ. އާ. އަހަރެން ކިތަންމެ ބައްޔަސް އޭނަ ދާން ޖެހޭނެ. އެހެން ނޫނީ ވަރަށް ގޯސްވެދާނެ. ނަޝީދު ދެން ދޭ ގެޔަށް ނިދާލަން. މިހާރު ވަރަށް ލަސްވެއްޖެއްނު. އާ، މި ދަނީ. މިތާ ކީއްތި ކުރަނީ؟ މަވެސް ތިހެން އަހާލަންވެގެން މިއުޅެނީ. މި ކުޑަ މައުލޫމާތުކޮޅެއް ހޯދާލީ. ނަޝީދު މިގަޑީގަ؟ ޒިޔާދު މަންމަ ކައިރިން އައިސް. ޒިޔާދު މަންމަ؟ ކިހިނެއްވީ؟ ބަލިވެ، މި ހޮސްޕިޓަލުގަ އެޑްމިޓްކޮށްފަ އޮންނަތާ މަހަކަށްވުރެ ގިނަ ދުވަސް ވެއްޖެ. އެއީ ކޮން ބައްޔެއް؟ ހިތުގެ ކޮންމެސް ކަމެއް. މިހާރު ކޮންތާކު އޮތީ؟ ވޯޑުގަ އޮތީ. މިހާރު ނިދަން އުޅެނީ. ސާރާއަކީ އެއީ މިހާރު މީހެއްގެ ހައްގެއް. އިންތިޒާރުގަ ދީވާނަވެއްޖެ އޯގާވެދޭށޭ ހިތާއޭ. ހުރީމެ ކެތްމަދުވެފަ ދުށުން އެދި ލޯތްބަށްޓަކާ މިތުރާއޭ. ބޭނުން އެހާ ހިތް އިންތިހާ. ބޭނުން އެހާ ހިތް އިންތިހާ. ކާލާގެން މާލޫ ޕެކެޓް ބޯލާތި. ބައްޕަ ގަޑިޖެހޭތީ މިވަނީ އިނގޭ. އޯކޭ. މިއަދު 2 ޖަހަން ވަރަށް ގެޔަށް އަންނާތި. ބައްޕަމެން ކުޑަ ދުވަސްކޮޅަކު މަޑުކޮށްލަން ރަށަށް އެބައާދޭ. އެގެޔަށް މިއަދު ކާން ދާން ޖެހޭނެ. އަޑު އިވިއްޖެތަ؟ އާ. ވަރަށް މަސައްކަތް ކުރާނަން. އެކަމް ތަންކޮޅެއް ލަސްވެދާނެ. މިއަދު މި މީޓިން އޮންނަ ދުވަހެއްނު. އަހަރެން ހަމަ ކަމަކު ބުނާ ކޮންމެ ފަހަރު ކޮންމެސް ބަހަނާއެއް ދައްކާނެ. އަހަރެންގެ ބައްޕަމެން މާލޭގަ ތިބެފަ ރަށަށް އެންނަނީ އަހަރެން ކޮށްފައޭ. މުނާ. އަހަރެން ނުބުނަމޭ ނުދާނެ ވާހަކައެއް. ހާދަ އަވަހަކަށް މުނާ ރުޅި ތި އަންނަނީ. ނިކަން ވިސްނާލަބެ. ތިހާ ކޮންޓްރޯލް ނައްޓާން ދިނުމަކީ ރަނގަޅު ކަމެއް ނޫނޭ. ރުޅި ކޮންޓްރޯލް ކުރަން މަސައްކަތް ކޮށްބަލަ. ނަމާދު ކޮށްލާ ހެޔޮ އެއްޗެއް ކާން ރަނގަޅު ވެދާނެ. ކޮންމެ މާ މާތް މީހަކަށް ވެގެން މަށަށް ތަގްރީރު ދޭނެ ކަމެއް ނެތޭ. ގަޑިއަށް އަންނާތި. ކުޑަ ތަންކޮޅެއް ލަސްވެދާނެ. ތަންކޮޅެއް ލަސްވިޔަސް ރަނގަޅުވާނެ. އާ، ކަލޭ ތަނަކަށް ދާން ޖެހެންޏާ ދާން ޖެހެނީ ގަޑިއަށް. އަހަރެން ތަނަކަށް ދަންޏާ ދާން ޖެހެނީ ގަޑި ޖެހިގެން. އަހަރެން ކޮންތާކަށް ދަނީ؟ މީ އަހަރެންގެ ވަޒީފާއޭ. އަހަންނަށް ވާޖިބޭ. އާ، ތީ ކަލޭގެ ވާޖިބަކީ. ލަދެއް ނުގަނޭތަ؟ ކަލޭ ތިހާ ހިސާބަށް އާދެވިފަ ތިހިރީ އަހަރެންގެ ބައްޕަ ހަރަދުކޮށްގެން ކިޔަވައިދިނީތީއޭ. ބުނޭ މިއަދުގެ މީޓިން މާދަމާ ޕޯސްޓްޕޯން ކޮށްލާށޭ. ބަލީތަ؟ އޯކޭ ހަމަ. އަހަރެން މިތާ އިށީނދަންތަ؟ ވާހަކަ ދައްކާލަން. ޒިޔާދު ކިހިނެއް؟ ވަރަށް ރަނގަޅު. ރިޒޫގެ މަންމައާ ބައްޕަގެ ވާހަކަ އަހަންނަށް ނުވެސް އިނގޭ. ވަރަށް ދެރަ. އިޓްސް އޯކޭ. މީ ދިރިއުޅުން ދޯ. ނޭނގި ހުއްޓަ ކިތަންމެ ގޮތަކަށް ބަދަލުވެދާނެ. ޒިޔާދު މީހަކާ އިންކަމެއް އަހަންނަކަށް ވެސް ނޭނގެ. މީ ދިރިއުޅުން ދޯ. ބޭނުން ނޫން ކިތަންމެ ގޮތަކަށް ބަދަލުކުރަން ޖެހިދާނެ. ރިޒޫ މީހަކާ އިނީތަ؟ ކާކާ؟ މީގެ 8 އަހަރު ކުރިން އަހަރެން ތި ހިޔާލު ދޫކޮށްލައިފި. ޒިޔާދުގެ ދިރިއުޅުން ކިހިނެއް؟ ރަނގަޅު. ސަޅި. އަންހެނުން ކިހިނެއް؟ ރަނގަޅު. އެންމެ ކުއްޖެއްތަ ހުރީ؟ މާނި. ރިޒޫ ވާނެ މާނި ބައްދަލުކޮށްލަން. ވަރަށް މަޖާވާނެ. ވަރަށް ބަސްއަހާ ކުއްޖެއް އެއީ. ހަމަ ހީވާނީ. ދަރިފުޅު ދެކެ ހާދަ ލޯބިވޭ ދޯ؟ އާ. އަހަރެން މާނި ދެކެ ވަރަށް ވަރަށް ލޯބިވޭ. އަހަރެންގެ ހުރިހާ އެއްޗަކީ މާނި. މާނި އުފަލުގަ ހުރިއްޔާމު އަހަންނަށް ނިމުނީ. މާނިއަށްޓަކާ އަހަރެން ކޮންފަދަ ކަމެއް ވެސް ކޮށްފާނަން. ކޮންމެ އެއްޗެއް ވެސް ޤުރުބާން ކޮށްފާނަން. ހަމައެކަނި ބޭނުންވަނީ މާނިއަށް އުފާވެރި ދިރިއުޅުމެއް ހޯދަން. އޭރުން އަހަރެން ދިރިއުޅުމުގެ މަގްސަދު ފުރިހަމަވީ. ރިޒޫ އިނގޭތަ؟ މާނިއަކީ ވަރަށް އާދަޔާ ހިލާފު ކުއްޖެއް. ކިތަންމެ ކުޑަޔަސް އަހަރެން ބޭނުންވާ ހުރިހާ ކަމެއް މާނިއަށް އިނގޭ. އަހަރެން ދެކެ މާނި ހާދަ ލޯބިވޭ. ޒިޔާދު. ސޮރީ. މަށަކަށް ނީނދެވޭނެ. މަ ބުނިން އޭނަ ކައިރި ބަރާބަރު ގަޑިއަށް އަންނައްޗޭ. މާނި ނުކަންޏާ އިނދޭ. މީނަގެ މިހުންނަނީ ހަމަ މީނަ ބަލާބޮޑުކުރި ދޮންމަންމަގެ ގޮތް. އޭނަގެ ގޮތްތަ މަގޭ މިހުންނަނީ؟ އެ މުނީރާގެ ގޮތްތަ މަގޭ މިހުންނަނީ؟ އަހަރެން މީނަ ކުއްޖާ ކާންނުދީ ރޭގަނޑު އަނދިރީގަ ގިފިލީގަ ބަނދެފަ ބަހައްޓަންތަ؟ އަހަރެން މި ކުއްޖާ ގައިގަ ދަނޑިބުރިން ތަޅާ އަލިފާން ޖައްސާ ހެދިންތަ؟ އެންމެ ފުރަތަމަވެސް ބައްޕަ މަންމަ މަރުވާއިރަށް މި ދޮންމަންމައާ އިންނަމައެއްނު. ދަރިފުޅާ، އެއީ ބައްޕަ ސަމާސަޔަކަށް ބުނި އެއްޗެކޭ. ދެން ރުޅިމަޑުކޮށްފަ ކާލަބަލަ. އަދި މީތި ރަހަވެސް ނުބަލަމެއްނު. ބައްޕީ. ބައްޕާ. ކޮބާ، އިށީންނަންވީނު. ދައްތާ. ހާދަ ބުރަކޮށް އުޅޭ ދުވަސްކޮޅެކޭ ދޯ؟ އާ. އެ ނޫންވަރެއް ނުވާނެ ދުވަހަކުވެސް. މިއަދު މިހިރީ ޒިޔާދަށް އެންމެ މީރު މުރަނގަތޮޅި ކިރުގަރުދިޔަ ހަދާފަ. ހާދަ މީރުކޮން ތި ކާލަނީ. އެހެންނުން ވާނީ ބަނޑަށް ޖެހިފަ ތިބޭ މީހުންނަށް ކާއެއްޗެއް ލިބުނީމަ. ދަރިފުޅާ، ކިހިނެއްތަ މިހާރު މި ވަނީ؟ ރާއްޖޭގެ އިޤްތިޞާދު ހާދަ ބޮޑަކަށް ދަށަށް ހިނގައްޖެ. މިވަރުން ދަންޏާ ބައްޕަޔަކަށް ހިޔެއްނުވޭ ހިފޭއްޓޭނެ ހެންނެއް. އަނެއްކާ ތަކެތީގެ އަގުވެސް މިދަނީ ހަމަ ހެސް ކިޔާފަ އަރައިގެން. މުސާރަތައް ވަނީ ހައްތާ ކުޑަ. އާ، މިހާރު އަހަރުމެންގެ މުސާރައިން ވެސް ބައެއް ކަނޑާލައިފި. ޓީޗަރުންނަށް އޮތް އިތުރު ގަޑިއެއް ވެސް ނުއެއް ލިޔެވޭ. އަނެއްކާ ކޮންމެ މަހަކު ދޭ ބޯނަސް ވެސް ކަނޑާލައިފި. އެމީހުން ވެސް ވަރަށް މައްސަލަ ޖެއްސި. މިވަރުން ދަންޏާ ހިޔެއްނުވޭ ދެން ދިރިއުޅުމުގެ ކަންތައް މާބޮޑަށް ހަމަޖެހިލާން ގެންދެވޭ. ދެން ކީއްކުރާނީ؟ މިގޮތަށް ގަނޑަ ތެޅޭނީ؟ ދިރިއުޅުން ރަނގަޅުކުރަން އިތުރު މަސައްކަތެއް ކުރަން ނޭނގެންޏާ ޖެހެނީ ގަނޑަ ތެޅޭކަށްނު. ބައްޕާ، އަހަންނަށް ކުޑަ ލޯނެއް ދީބަލަ. ކީއްކުރާ ލޯނެއް؟ ފަހާ ފޮއްޓެއް ގަންނަން. ލާރި ލިބޭ ކަހަލަ އިތުރު މަސައްކަތެއް މަށަށް ވެސް ކުރެވޭތޯ ބަލަން. ދަރިފުޅު ދަނީތަ ނުކައި؟ ކެވިއްޖެ. ތި ކައިބަލަ. ކީ ކޮބާ ކައިވެނީގެ އަމާޒު ކަމުގަ ވާހަ. ހާދަ ގަދައޭ. ކިހިނެއް އެނގުނީ؟ އެނގުނީ ކުޅޭތަން ބަލަން ހުރީމަ. އޯ، އެ ވާހަކަ ދޯ. ނަޝީދު މީހަކާ އިނދެގެންތަ އުޅެނީ؟ އަޗާ، މަށާ އިންނަންވީތަ؟ ސާބަހޭ، ހަމަ އަހާލީ. އަދި ތި ނަސީބެއް ނެތް. އިންނާނެ މީހަކު ނުވެގެން މި އުޅެނީ. އަހަރެން ގޮތަށް ދޯ؟ ސީރިއަސް ކޮށްތަ؟ އަހަރެން ހީކުރީ މިރަށަށް ތިއައީ މިކޮޅުގަ މީހަކު ހުރީމަ ކަމަށް. ނޫނޭ. އަހަރެންގެ އެކަކުވެސް ނެތް. ދެން ތީ ނުބުނައްޗޭ. އަހަރެން މިހިރީނު. އޭ، ޒިޔާދުގެ ހުރި ދޯ ވަރަށް ލޯބި ކުއްޖެއް. މާނި. އާ، އެއީ ޒިޔާދުގެ ފުރާނަ. އާ، ޒިޔާދު އޭނަ ދެކެ ހާދަ ލޯބިވޭ ދޯ؟ ލޯބިވާނެއެއްނު. ދަރިޔަކު ނުލިބޭނެ ކަމަށް ޑޮކްޓަރު ބުނެފަ އޮއްވާ ލިބުނު ކުއްޖެއްވިއްޔޭ އެއީ. ދަރިޔަކު ނުލިބޭނެ؟ ކާކަށް؟ ޒިޔާދަށް. އިންތަނާ ފާޑެއްގެ ހުމެއް އައިއްސަ ވަރަށް ދުވަހު ބަލިވެ އުޅުނު. އެ ބަލިގަނޑުގެ ތެރޭގަ ރާއްޖޭން ބޭރުން ޓެސްޓުތަކެއް ހަދާފަ ޑޮކްޓަރު ބުނި ޒިޔާދަކަށް ދެން ކުއްޖަކުވެސް ނުލިބޭނެ. ޒިޔާދު އުއްމީދުވެސް ކަނޑާލާފަ ހުއްޓާ އެ ދަރިފުޅު ލިބުނީ. މާނިއަކީ ވެސް ކުޑަކޮށް ބަލި ކުއްޖެއް. ދޭތެރެއަކުން ފާޑަކަށް ބަނޑުފުއްޕާފަ ހޮސްޕިޓަލްގަ އެޑްމިޓްވެސް ކުރޭ. އެހެންތަ؟ އަދިވެސް ވެގެން އުޅޭ ގޮތެއް ނޭނގެ. އެހެންވީމަ ދޯ މާނީގެ ވާހަކަ ދައްކާފަ ޒިޔާދު އެހާ ދެރަވީ. އެ ކީއްވެގެން ވާ ގޮތެއްތޯ އިތުރަށް ބަލާކަށް ނޫޅޭތަ؟ ދެފަހަރެއްގެ މަތިން މާލެ ގޮސް ޓެސްޓުތަކެއް ވެސް ހެދި. ނޭނގުނު މާ ބޮޑު އެއްޗެއް. މީ ހާދަ ހިތްވަރުގަދަ ކުއްޖެކޭ ދޯ؟ މި ނިމުނީ އިނގޭ. މިފަހަރު ކީއްވެތަ ކުއްލިއަކަށް ލޭގެ ޓެސްޓެއް ހަދަން ޖެހުނީ؟ މިހާރު ކިތައް ފަހަރު ކިތައް ތަނުން ބަނޑުގެ ޓެސްޓު ހެދިއްޖެ. އިނގެނީ ސްޕްލީން ދުޅަވާކަން. ކީއްވެގެން ކަމެއް ނޭނގެ އަދިވެސް. ބްލަޑް ޓެސްޓެއް ވެސް ކުރެވިއްޖެ ދޯ ކުރިން ވެސް. އެކަމު މިފަހަރު އިތުރު ޓެސްޓެއް ހަދައިގެން ކަމަށް. އިނގިދާނެތާ؟ ތަދުވޭތަ؟ މިއަދު މި ސާމްޕަލް މާލެ ފޮނުވާލާނަން. ހިނގާ ދޯ؟ ދެން ބޭނުމެއް ނުވާނެ މި މަލަންކޮޅު ނައްޓާލާކަށް ވެސް. މާ އަޅާ ހިތްވާ އެއްޗެއް ވިއްޔަ. މި ކޮލުގަ ތަތްކޮށްދިންތަ މަލަންކޮޅެއް؟ ހިނގާ ދާން ދޯ؟ ކޮން ފިކުރެއްގަ؟ ފިކުރެއްގަ ނޫން، ހަމަ ހުރީ. ހީވަނީ ކޮންމެސް ކަމަކާ ވަރަށް ބޮޑަށް ކަންބޮޑުވެފަ ހުރިހެން. އެންމެންގެ ދިރިއުޅުން ޒިޔާދުގެ ދިރިއުޅުންހާ ސަޅިއެއް ނުވާނެ. ކޮންއިރަކުން އަހަރެން ތިގެޔަށް ގެންދާނީ؟ އަންހެނުންނަށް އިންޓްރޮޑިއުސް ކޮށްދޭން. މާނި ދައްކާލަން. ވަރަށް އަވަހަށް ކެއުމެއް ހަދާފަ ގެންދާނަން އަންހެނުން ކައިރި ބުނެފަ. ނަޝީދު. ހާދަ ހެވިފަ. ހާދަ މޫޑީވެފަ. މީ ދެން ކަމެއް ނުވެ. ކިހިނެއްވީ މާ ހެނދުނަކަށް؟ ވާހަކައެއް ދައްކާލަން ވެގެން. މި ރިޒްނާ މީ ކަމުދާ ކުއްޖެއްތަ؟ ކޮންކަމަކު؟ ކީއްކުރަން؟ އޭނަ ރަނގަޅުތަ؟ ކީއްކުރަން؟ އިންނަން. ކާކު؟ އަހަރެން. ނޭނގެ ދޯ؟ އެކަހަލަ ހިޔާލެއް ގެންގުޅެނީ؟ އާ، އަހަންނަށް އޭނަ ވަރަށް ކަމުދޭ. އޭނަޔޯ؟ އިޝާރާތެއް ވީތަ؟ ފާޑަކަށް. މަރަށް ހީވަނީ އޭނަވެސް އަހަންނާ ގަޔާވޭހެން. ހާދަ ރީތި މަންޖެއެކޭ ދޯ. ކުރިޔަށް ގެންދަނީ އިނގޭ. ހަލޯ. ހަލޯ. ރިޒޫ، އަންނާނަން އަހަރުމެން ކޮފީއެއް ބޯލަން. ނޭނގޭ އިޙްސާސެއް މި ހިތުގަ އުފެދިއްޖެ. ކުރެހިފާވޭ މި ހިތުގަ. ތިޔަ ލޯބީގަ އަދިވެސް ވިރެމުން އެބަ ހިތެޔޭ. ކޮންކަހަލަ ލޮޅުމެއް ހޭ މިއައީ މުޅި ހަޔާތަށް އަދު މަގޭ. ކެތްނުވާ ފަދަ ޒަލްޒަލާއެއް ހިތުތެރަށް އަތުވެއްޖެ. ކިހާއިރަކު ގެއަށް އައީ؟ ދެންމެގަ. ކިހާއިރެއް ގަޑިން؟ 1 ޖެހީނު. ގަޑިން ވާއިރެއް ނޭނގިންތަ ބޭރުގަ ތެޅި ބާލަނީ؟ ކޮންމެ ރެއަކު 1، 2 ޖަހާ ނޫނީ މިހާރު ގެއަށް އާދެވޭ ކަމަކަށް ނުވޭ. މަށަށް އިނގޭ ތި ގަންނަ ގަނޑު. އޭ ކާކު؟ ކޮބާ؟ ނޭނގޭ ކަމަށް ހަދާނެ ކަމެއް ނެތް. އޭ ކާކުހޭ؟ ކޮބާތަ؟ ނޭނގެ ދޯ؟ ކާކު މިއަދު އޮފީސް ފޯނު ނެގީ؟ އެބަ އަޑު އިވޭތަ؟ ޖަވާބު ދޭންވީ. ކަލޭ ހީކުރީ ގަންނާނެހާ ގަނެގަނެފަ ތިހެން އަނގަބަންދުކޮށްގެން ހުރެވޭނެ ކަމަށްތަ؟ ބުނަންވީ ކާކު އެއީ؟ މިހާ ލަސްވަންދެން ކޮންތާކު އުޅެފަ ތިއައީ؟ މިއޮން ހުރިހާ އިރު ކީއްކުރީ؟ އުޅޭނެހާ ވައްތަރަކުން އުޅެފަ އައިސް ތިހެން އަނގަބަންދުކޮށްގެން ހުންނާނެ ކަމެއް ނެތް. ކޮންތާކަށް ވަދެފަ ތިއައީ؟ ޖަވާބު ދޭންވީއޭ. ދަރިފުޅު ކިހިނެއްވީ؟ އަވަދެ ނިދާ. އަވަދެ. ބައްޕި ނަޝީދުބެއަށް ގުޅައިފި. ދަރިފުޅު ނުރޮއްޗޭ އިނގޭ. ޒިޔާދު؟ ކިހިނެއްވީ؟ ބޯ ފަޅައިގެން ދިޔައީ. ހާދަ ބައިވަރު ލޭ. އަވަހަށް ހިނގާ ހޮސްޕިޓަލަށް. މާނި މަޑުކުރައްޗޭ. އަންނާނަން ވަރަށް އަވަހަށް. ދެ ދުވަހެއްގެ ތެރޭ ޓެސްޓްތަކުގެ ނަތީޖާ ލިބޭނެ. ރިޒްނާ ބުނެގެން ވާނީ އެ ޓެސްޓް ވެސް ހަދާލާފަ. މިކޮޅަށް، މިކޮޅަށް، އަވަހަށް މިކޮޅަށް. ބޮލަށް ވާސް ވެއްޓުނީ. ރިޒޫ މިގަޑީގަ ކީއްތިކުރަނީ މިތަނުގަ؟ ޑޮކްޓަރ ލަތީފަކީ އަހަރެންގެ ވަރަށް ގާތް ރައްޓެއްސެއް. ލަތީފާ ކިހިނެއް ދިމާވީ؟ ކިޔަވަން އުޅުނުއިރު ޓްރޭނިން ތެރޭ ދިމާވި ރައްޓެއްސެއް. ކޮން ޓްރޭނިންއެއް؟ ރިޒޫއާ ދަތީއާ މުޅިން ދެ ފީލްޑެއްނު. އަހަންނާ ބެހޭގޮތުން ޒިޔާދު އެނގެނީ ކޯޗެއް؟ އައްދެ. އަނގަވެސް ނުބުނެ ތިބީ. ޒިޔާދަކަށް ނުކެރޭނެ އަންހެން ކުދިންނާ ވާހަކަ ދައްކާކަށް. އަންހެނުން ރުޅިއައިސްދާނެތީ ދޯ. ހިނގާ ދަމާ ދޯ. މާނީ މިހާރު ހުންނާނެ ލަސްވެފަ. އަންނާނެ ޒިޔާދު ގެޔަށް ވައްޓާލާފަ. ގެޔަށް ލާރިން ދާން. މަޑުކުރައްޗޭ. މިތާ މަޑުކޮށްލަންތަ؟ ވާހަކަ ދައްކާލަން. އޯކޭތަ؟ އޯކޭ ވާނެ. ވާހަކަ ދައްކާ. ކީކޭ ކިޔާނީ؟ އައްދެ، ވާހަކަ ހުސްވީތަ؟ ވަރަށް ދަންވެއްޖެ ދޯ؟ ލަހުން ގޮސް ގެޔަކަށް ނުވައްދާނެތަ؟ ނޫނޭ. އަދި އެކަހަލަ ނަސީބެއް ނެތް. އިންތިޒާރު ކުރާނެ މީހަކު ނެތީމަ ދޯ؟ ހޯދަންވީނު. ތި އުމުރަށް ދާއިރު އެކަހަލަ މީހަކު ނެތިއްޔާ ވާނީ ވަރަށް ނާކާމިޔާބު މީހަކަށް. އަސްލުވެސް ދޯ؟ ނާކާމިޔާބު ވެދާނެތީ ކުރިމަތިލާން ނުކެރިގެން މިއުޅެނީ. އައްދެ. ފިނޑިއެއް. ފިރިހެނަކަށް ވެބަލަ. މިހާތަނާ ޖެހުނުއިރު ދުވަހަކުވެސް ދިރިއުޅެން ކަމުދާ ކަހަލަ ކުއްޖަކު ނުފެނޭ. އެކަމް. މިހާރު ފެނުނީތަ؟ ފެނިއްޖެ. އެކަމް. ނުކެރިފަ. ތީ ވާވަރަކީ. ތިހެން އުޅެނިކޮށް ގެއްލިދާނެ. އަވަހަށް އަތުގަ ހިފާ. އަތުގަ ހިފަންވީ. ޔަގީން. ނުކެރޭނެ. ނޫނެކޭ ބުނެފާނެ. އައްދެ. ޓްރައި ކޮށްލީމެއްނު އެނގޭނީ. ޓްރައި ކޮށްލަންވީ ދޯ؟ އަތުގަ ހިފަންވީ ދޯ؟ މީ ވަރަށް ތަފާތު، ކޮންމެ ކުޑަކުއްޖަކުވެސް ކޮންމެހެން ބަލާލަން ޖެހޭ ފިލްމެއް. އިބްރަތްތެރި ފިލާވަޅުތަކެއް ލިބިގެންދާ، ދެތިން ހަތަރު ފަހަރަށް ވެސް ބަލާލާ ހިތްވާފަދަ ރީތި ފިލްމެއް. ދޮންބެ ބުޅަލަކަށް ބަދަލުވީ. އެ؟ ބުޅަލަކަށޭ؟ އަޙްމަދު. ބިންމާ އިބްރާހިމް ވަހީދުއާ ފާތިމަތު ނަހުލާގެ ވާހަކައެއްގަ ޔޫސުފް ޝަފީއު ޑައިރެކްޓްކޮށްފައިވާ ކުޑަކުދިން ފިލްމް ބުޅާދޯ. އިތުރަށް ދެން އަހަރެން މިތަނުގަ ކެތްކުރަން މަސައްކަތްކޮށްފިއްޔާ މި ދޮރުން ނެރެން ޖެހޭނީ އަހަރެންގެ ފުރާނަ ނެތް މަސްގަނޑު. ނިޔާ. ނިޔާ. ހަށިގަނޑާއި ފުރާނަ ވަކިވެވި ނެތި ފަނާވެ ދިޔަސް ހެވޭ. ހިތްހަމަޖެހިގެން އުޅެނިކޮށް އަހަންނަށް ނިމުނީ. މަންމައަށް ހީވޭތަ ބައްޕި މަރުވިހެން؟ ޒީ ކުރިމަތީގަ މިހިރީ. ޒީގެ ރިޔާ. ކަށިވެފީވެއްޔާ ވެދިޔަޔަސް ލޯބި އަހަރެން ވާނަމޭ. ލޯބިވާ ބީވުމުން ހިތާމަ ގިސްލާނެ. ހަމަ ކުރީމޭ ބޭނުންވާތީ ލޯބިތީ. އަސްލު މިތުރާ އަބަދު ލޯބިން. ހަށިގަނޑާއި ފުރާނަ ވަކިވެވި ނެތި ފަނާވެ ދިޔަސް ހެވޭ. ލޯބިވާވަރު ބުނަން މިއަދު ޖެހިލުންވުމުން. އައްސަރުގަ. ކީއްވެބާއޭ މަށަށް މިތަން ފެނުނީ؟ މާކުރިން މަރުވި ނަމަ ކިހާ ހެޔޮހޭ؟ މަރުވާ ނޫނީ މަށެއް ނުދާނަން ދޫކޮށްލާފަ ކަލާ. ބޭނުމޭ ހާދަހާ. ލޯބިވާޔަން ހިތްދަތިކަން ދީފާ މަ ނުފިލާނަން. ހައްގަކަށް ތީ މަގޭ ވުން މިކަން ބޭނުމޭ. ދެލޯ ފޯވެއްޖެ، ހިތް އަވަސް ވެއްޖެ. ކީއްހޭ ކުރާނީ މަޖުބޫރުވީ. އަސްލު މިތުރާ. ހާދަހާ އެކުގާ ކަލާޔާ ދިރިއުޅެން ބޭނުންވިޔޭ. އައްލީމަ ތިގޮތަށް ބުނަން ނޭނގެނީއޭ މިވާގޮތް. އުނގުމަތީގަ އޮވެ ނިދާ ކައި ހަދާނެޔޭ. ކަލާޔަން ހިތް މަގޭ ލޯބިން ޤުރުބާންކޮށް ހެދިން ނޫންހޭ. ވެދާނެބާ ޔޫސުފްގެ ލޯބިން. ޔޫނުސްގެ ލޯބިން. ތި ހަނދާންވުމުން ނާދޭ ލޮލަށް ނިންޖެއް ހުވާ ކޮށްފާ ބުނަން. ލޯބި ލޯބި މޫނުގަ ބީހިލީމަ ފާޅުގަ އިންސާނަކަށް ކެތްނުވާނެ މިވަރުވީމަ ގައިމޭ. ހާދަ އެދެމޭ މަގޭ އަތުގަ، ހާދަ އެދެމޭ މަގޭ އަތުގަ، ހިފާލަން ލޯބިން މަންމާ. ލޯބީގަ އެންމެން ހުވަފެންތައް ދެކޭ. ވައިރޯޅިއެއްހެން ފިނި އައިސް މިތުރާއޭ، ބީހި މަލަން ހެދިޔަ އިސްތަށިގަނޑުގަ. ދެކޭށެ ހާލު ލޯބިވާއޭ، ނެތޭ މި އާލަމުގަ ހިތްދަތިކަން ނޫނީ. ތިޔަ ސޫރަ ފެނިފާ ހިތް މަގޭ ތެޅޭ. ހީވޭ އިޝްޤީ އޮއެވަރުގަ މި ހިތާމަ ޖެހެނީހެން. ތި ހިތުގެ މަންޒިލް ދެނެގެނެވޭނެ އިލްމު މަށަށް ނޭނގެނީއޭ. ނުކެރިފަ ނުހުރޭ އާދޭ. ކީއްވެގެންބާއޭ ފޫހިވާ ގޮތްވީ؟ ކާކު ކައިރީގަ ހާލު ބުނެދޭނީރޯ؟ ކުދި ކުދި ހިތް ވެދަނީހެން ހީވޭ، ޒަޚަމްތަކަށް ކެތްނުވެޔޭ. Love you. ނާޒް އަހަންނާ ކައިވެނި ކުރާނަންތަ؟ ދެ އަނބަށް. ތި ލޯބިވާގެ ހިތް މިލްކު މަށަށް ވެދާނެބާ؟ އެކަމަކު ތި ފިރިމީހާ ދެކެ ހަގީގީ ލޯބިވާ ބުއްދި ސަލާމަތުން ހުރި އެއްވެސް އަންހެނަކަށް ރޮވޭނެ ކަމެއް ނޫން. ހައްގަކަށް ތީ މަގޭ ވުން މިކަން ބޭނުމޭ. ލޯބިވެރިއެއް ތި ނޫނީ މަށެއް ނޭދެމޭ. އަހަންނަށް އެނގޭހާވެސް އެއްޗަކީ އަހަރެން އަބަދުވެސް ނާޝިދް ދެކެ ލޯބިވާކަން. އިންސާނުންނަށް ފެނުމުން ކަލާ އުނދަގޫ ނުކޮށް އުޅެފާނެބާ؟ އިންސާނުންނަށް ފެނުމުން ކަލާ އުނދަގޫ ނުކޮށް އުޅެފާނެބާ؟ ބުނާށޭ ދެނީ I love you. I love you. މަންމާ، އަޅެ ބަލާބަ މީ މަންމަގެ ލޯބި ދޫނި ނާޝޭ. ދޫކޮށްފަ ބައްޕަ ދާކަށް އަހަރެންގެ ހިތެއް ނޭދޭނެ. ދޫކޮށްފަ ނާޝް ދިޔަމާ ރޮއި ރޮއި މި ދެލޯ ފޯވާނެ. އަހަންނަށް އެކަން ކުރެވެން އަންނަނީ ޒައިނާ ވަރިކޮށްފަ. ރީތިވި ހުރިހާ ހުވަފެން ދެކެމޭ. ބޭރުފުށަށް ދެވޭ އަނިޔާއެއް ވިއްޔާ ފިލަން އިނގޭތަން. އެކަމް އަންހެނެއްގެ ހިތުގަ ޖެހޭ ލައްގަނޑު ދުވަހަކުވެސް ފިލައެއް ނުދާނެ. ޤަރުނުން ލޯވީ އަދު ފޯވެފަ. ޤަރުނުން ލޯވީ އަދު ފޯވެފަ. ލިބުމެއް ނެތްކަން އެނގުމުން އުފާ ހާދަ ދެރައޭ ހައޭ. ރާޅުމޭގަ ނަގާހެނޭ ހީވަނީ ބީހިލާ ގޮތުން. ތި ހަނދާންވުމުން ނާދޭ ލޮލަށް ނިންޖެއް ހުވާ ކޮށްފާ ބުނަން. ވަކި އުމުރަކަށް ދިޔާމަ ދަރިން މައިންބަފައިން މަތިން ހަނދާންނެތޭ ވާހަކަ އަޑުއަހަން. އެކަމަކު މަޔަކު ދަރިފުޅު މަތިން ހަނދާންނެތުނު ވާހަކަ އަޑުމިއެހީ އަލަށް. ނުނިދޭ އަބަދުވާތީ ހަނދާން ދާހާވެޔޭ ރޫހާ މިޒާން. ކެންސަރ. ސަލާމަތްވާނެ. ދެލޯ ފޯވެއްޖެ، ހިތް އަވަސް ވެއްޖެ، އުޅޭހެން ހީވޭ. ހާލު އަނގައިދޭން ރޮމުން، ބައްޕަ މަރުވަންދެން ކޮށްދޭނަން ހެޔޮހާ ދުޢާ. ކްލާސް ކުދިން ބުނޭ މަންމަ ވަރަށް ރަނގަޅުވާނެ. މަންމަ ވަރަށް ލޯބިވެސް ވާނެ. އެކުދިން ވެސް އެންމެ ލޯބިވަނީ މަންމަ ދެކެ. ރޭރޭ ހޭލާ ރޮއެ ރޮއެ އޮންނަން އުފަލެއްނެ ދެރަ ކުއްޖެއް ވީމާ. ހާދަ އެދެމޭ މަގޭ އަތުގަ، ހާދަ އެދެމޭ މަގޭ އަތުގަ ހިފާލަން ލޯބިން މަންމާ. ލޯބިވާޔަން ހިތްދަތިކަން ދީފާ މަ ނުފިލާނަން. ލޯބިވާނުން ކުއްޖެއް ލޯބިން ކައިރި ނުކުރާނަން. މިހާރު އަހަންނަކީ ޝަކީލްގެ އަނބިމީހާ. ޒިޔާދު ވެސް ޖެހޭނެ އެކަން ގަބޫލުކުރަން. ކީއްވެބާއޭ މަށަށް މިތަން ފެނުނީ؟ މާކުރިން މަރުވި ނަމަ ކިހާ ހެޔޮހޭ؟ ހިތްބުނޭ ހައްގެކޭ މަގޭ ތިޔައީ. ހިތްވަރާއެކު ހިނގާށޭ ކުރިއަށް ދާން. އެއްލީމަ ތިގޮތަށް ބުނަން ނޭނގެނީއޭ މިވާގޮތް ހައިރާންވެޔޭ. ލިބިދޭތި ނޭވާގެ ހޫނުން އެނގޭހޭ މިވާގޮތް ނޭނގޭނެޔޭ. ލޯމެރޭ ހިނދުގަވެސް ފެންނަނީ ތިޔަ މޫނޭ. ކަލާޔާ ނުލާ ކިހިނަކުން ހަޔާތް ވޭތުދެން ވެވޭނީ. ނޭވަޔާލާ މެހިފާ ނުމެނިދޭ ވަރުކޮށްފާ. ކަލާ ވަކިވުމުން މި ދުނިޔެ މިތާ ގިނަވެފާ މިވަނީ ވީއަދުވެފާ. މުޅި ދިރިއުޅުން ވީރާނާ ވަނީ ކޮން ގޮތެއް ބާއޭ އަޅަން އަޒަލުގާ ދެން. ލޯތްބާ އުފާވެރިކަން. ތިޔަ ސޫރައެއް ނިޔަނެތި މިހިތުގެ ވިންދުތަކާ ކުޅެލީ. ތިޔަ ލޯބި އަދާ ފެނި ނާޒުކު ހިތް މި ހިމޭންވާނެ. ލޯތްބާ އުފަލުން ފުރިފަވާ ދިރިއުޅުމެއް ބަދަލުވެގެން ދިޔަ ގޮތް. ރަހުމްކުޑަ އިންސާނެއްގެ ލާއިންސާނީ އަމަލެއްގެ ސަބަބުން ފަނާވެގެން ދިޔަ މައުސޫމް ކުޑަކުއްޖެއްގެ ދިރިއުޅުން. ސާރާއަކީ އެއީ މިހާރު މީހެއްގެ ހައްގެއް. އިންތިޒާރުގަ ދީވާނަވެއްޖެ އޯގާވެދޭށޭ ހިތާއޭ. ހުރީމެ ކެތްމަދުވެފަ ދުށުން އެދި ލޯތްބަށްޓަކާ މިތުރާއޭ. ބޭނުން އެހާ ހިތް އިންތިހާ. ބޭނުން އެހާ ހިތް އިންތިހާ. މި ކާލާ. އޭރުން ދެން ވެސް ރަނގަޅުވާނެ. އެހެނެއް ވާނީ ރުޅިއަރުވަންޏާ. އާ، ކާލާ. މިއަދު ސްކޫލަށް ދާނެ ކަމެއް ނެތް. ރެސްޓް ކުރޭ. ބަލިވެ އުޅުމަކުން މަސައްކަތެއް ނުކުރެވޭނެ. ކިހިނެއްވީ؟ އޯ، ކިރުތަށި ބޯލާ. އަން. އަން މި ބޯލާ. އޭރުންނޭ ވަރުޖެހޭނީ. ބޯލާށޭ. މުނާ! ކަލޭ ޖެހޭނީ އަހަރެން ބުނާ ކަންތައް ކުރަން. އަހަރެން މީ ކަލޭގެ އަންހެނުންނޭ. ނުޖެހޭނެ. ކީކޭ؟ ކަލޭ މަށާ ދިމާ ތި ފުއްޕަނީ ކޮން ހައިސިއްޔަތަކު؟ ބައްޕީ! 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 މަންމީ! މަންމީ! ބައްޕަ އަތުން ކިރުތަށި ވެއްޓިގެން ސާފު ކުރަނީ. ހަލޯ. ހަލޯ. ޒިޔާދު އެބައުޅުއްވާތޯ؟ ކާކު؟ މީ ސްކޫލުން. ކާކުހޭ؟ ރިޒްނާ. ޒިޔާދު އެބައުޅުއްވާތޯ؟ ކީއްކުރަން؟ 10 ޖަހާއިރު މީހަކާ ބައްދަލުކުރަން އޮތީމަ. ކެންސަލް ކޮށްލާ. ބުނެ ބަލިވޭ. އެޕޮއިންޓްމަންޓް ކެންސަލް ކޮށްލީ. އާ. ބަލީތަ؟ އާ، ދެން ބަލިވާނެތާ ކުޑަކޮށް. އެކަމަކުވެސް އޯކޭ. އަހަރެން މިއުޅެނީ ވަރަށް ބޮޑު ވާހަކައެއް ޑިސްކަސް ކޮށްލަން ވެގެން. ކޮން ވާހަކައެއް؟ އެއީ އަމިއްލަ ވާހަކައެއް. ޝެއާ ކޮށްލާނެ އިތުރު މީހަކުވެސް ނެތީމަ. ހަލޯ. ހަލޯ. މެންދުރު ކާން އަންނަންތަ؟ ދާނަން. މާނީ ހުންނާނީ ނުކައި. ކާން އަންނައްޗޯ. ބަލިވެ އުޅެނިކޮށް އައިމަ ކަޓާފަ. ވަރަށް ލޯބިވޭ ދޯ. އަހަރެން ވެސް. ކޮން ވާހަކައެއް ދައްކަން އުޅުނީ؟ އަހަރެންގެ އުމުރުން މިހާރު 25 އަހަރުވީ. މިހާތަނަށް ޒުވާން އުމުރުގެ ދުވަސްތައް މިދިޔައީ ބޭކާރުވެގެން. މިހެން ހުންނަން ވެއްޖެޔާ މުޅި އުމުރު ބޭކާރުވެދާނެ. އެހެންވީމަ؟ އަހަރެން މީހަކާ އިންނަން ބޭނުން. މީހަކު އަހަރެން ކައިރި އިންނަން އަހައިފި. ކީކޭ ބުނަންވީ؟ ނޭނގެ. އަހަރެން އިތުރަށް އިންތިޒާރު ކުރާނެ ކަމެއް ނެތްތަ؟ ދުވަހަކުވެސް ޒިޔާދު އަހަރެން ބޭނުމެއް ނޫންތަ؟ އިޒޫ. އަހަރެން މީ މިހާރު މީހެއްގެ ފިރިއެއް. ދަރިއެއްގެ ބަފައެއް. މީގެ 6 އަހަރު ކުރިން އަހަންނަށް ދަރިއަކު ލިބުނު ދުވަހުން ފެށިގެން، އެ ދަރިފުޅަށްޓަކާ ކޮންމެ ހާލެއްގަވެސް ދިރިއުޅުން ދެމެހެއްޓުމަށް އަހަރެން ކަނޑައަޅައިފި. މީގެ 8 އަހަރު ކުރިން ރިޒޫ އަހަންނަށްޓަކާ ކުރި އިންތިޒާރު ބޭކާރުވެގެން ދިޔަހެނެއް. ރިޒޫގެ އުމުރުގެ އިތުރު ދުވަސްތައް އަހަރެންނަށްޓަކާ ބޭކާރު ކޮށްލާކަށް އަހަރެން ނޭދެން. އަހަރެން ވަރަށް އުފާވާނެ ރިޒޫ އުފަލުގަ އުޅޭތަން ފެންނަ ދުވަހަކު. އެހެން މީހަކާ އިނދެގެން އަހަންނަށް އުފަލުގަ އުޅެވޭނެތަ؟ މަސައްކަތް ކުރީމަ ވާނެ. ޒިޔާދަށް ވިޔަސް އަހަންނަކަށް ނުވާނެ. ވާނެ. ތިހެން ނުބުނޭ. ނަޝީދަކީ ވަރަށް ރަނގަޅު މީހެއް. އަހަރެން ބުނިން ނަޝީދު ކައިރީ ރިޒޫއާ އެއްކޮށް ރީތި ދިރިއުޅުމެއް އުޅެވޭނެ. އަހަންނާ ހެދި ޒިޔާދަށް އުނދަގޫ ވަނީ ދޯ؟ އަހަންނާ ހެދި ޒިޔާދުގެ ތި ހެޕީ ލައިފް ސްޕޮއިލް ވެދާނެ ކަމަށް ހީކުރީ ދޯ؟ އަޅެ އަހަރެން ކައިރީ ރީތިކޮށް ބުނި ނަމަ ދުރަށް ދިޔައީމުހޭ. ކީއްކުރަން އަހަރެން އެހެން މީހަކާ ހަވާލު ކުރަން ތި އުޅެނީ؟ ވަރަށް ދެރަވެއްޖެ. ހުވަފެނުން ވެސް ތިފަދަ ފަރި މޫނެއް ނުދެކެމޭ ހަމަ ތެދޭ. ހުވަނދު ކޮށްފިޔޭ ހިތް ތި ޖިސްމުގެ މީރު ވަސް ޖެހުމުން ތެދޭ. ރީތި ފެންމިންޏެއް ތިހާ ފުރިހަމަ ދެވަނަ ނުމެ ވާނެޔޭ. ރީތި ފަރި ހަރަކާތްތަކުން ހިތް މަސްތުކޮށްފިޔޭ މީ ތެދޭ. ހިތް އަދުރުނީއޭ ނުދާށޭ، ހިތް މަރުވަނީއޭ ނުދާށޭ، ދަންވަރުތަކާ ދުންޏެ ތާޒާ، މަންޒަރު ފެށީ އާވާށޭ. ހިތް އަދުރުނީއޭ ނުދާށޭ، ހިތް މަރުވަނީއޭ ނުދާށޭ، ދަންވަރުތަކާ ދުންޏެ ތާޒާ، މަންޒަރު ފެށީ އާވާށޭ. ކޮންމެ ވިންދެއްގާ ވަނީ ތިޔަ ލޯބި އެކުލެވިފާމެޔޭ. ކޮންމެ ނޭވާއެއް ލެވޭ ހިނދު ވެސް ތި ނަން ކިޔެމުންދެޔޭ. ހަށިގަނޑާއި ފުރާނަޔަށްވުރެ ވެސް ކަލާ ދެކެ ލޯބިވޭ. ހަށި ފަނާވެ ދިޔަސް މި ހިތުގަ ލޯބި ދިރި ހުންނާނެޔޭ. ކަރުނުން ލޭ ހެދޭ ކޯރުގަ ފީނާ ދާންވީ ފަތާ. ގެނބެނީ ހިތާ ފެންމަގޭ ފުންކަނޑުގެ ބާނީ ތެރޭ. ރޮއެ ރޮއެ ކުރާހާ މި އާދޭސް، ހާހުން ގުނާ މި ނާށޭ. ބޭނުމީ ލޯތްބަށްޓަކާ މުޅި ޖާނު ގުރުބާން ކޮށްލުމޭ. ބޭނުމީ މި ހިތުގެ ލެއިން ލޯބީގެ ނަން އަދު ލިޔެލުމޭ. އިޝްޤުގާ އަހަރެން ހަނާވެ ދިޔަސް އެކީގާ ވާނަމޭ. ޖިސްމު ރޫޙާ ނެތިވެ ދިޔަޔަސް ލޯބި އަބަދަށް ވާނަމޭ. ހެކިވާނީ ހަނދާ ތަރިތަކާ މޫދާ ސީރިޔާ. ނުބަލަން ހެކީގަ މަށާ ތަންތަން މި މަސްތުން ފުރާ. ދާނެ ހެޔާ ދުން ހިތާއޭ. ތިރިނުކުރާތި. އަންނާނެ ސައިބޮއިގެން. ތިރިކޮށްގެން ނުވާނެ. ތިރިކޮށްފިޔާ ކަރުގައިސް ފުޅިއެއް އަޅުވާނަން. ދަރިފުޅާ. އަތް ނުލާ. ދުރަށް ދޭ. މުނާ ތި ނާދާ. މީ ކަލެއާ ބެހޭ ކަމެއް ނޫން. ދުރަށް ދާށޭ. މުނާ. މާނަ ހިތަށް ވަރަށް ތަދުވާނެ. އޭނަ ބަރުވެގެން އެއުޅެނީ. ރަނގަޅޭ. ތަދު ކުރާށޭ މީ މިހަދަނީ. ބޮޑު ނޮހޮރައްޕާނެކޭ. އުނދަގޫ ކުރާވަރުން ކޮޓަރީގަ އޮވެވަރެއް ނޫނޭ. ދަރިފުޅާ ކިހިނެއް ވީ؟ ކީއްވެ މަންމައަށް އުނދަގޫ ކުރީ؟ ޕުއްޕު ލަވައިގަނެގެން މާނި ފާނަ ތަޅުލައިފަ ހުރީމަ، މަންމަ ކޮއްޗި ފާހަނައަށް ވަންނަން ވެގެން. މުނާ މާނި ފާހަނައަށް ވަދެލާން އުޅުނީ. މުނާ އުނދަގޫ ކުރާކަށް ނޫނޭ. ހެވޭ، ނުޖެހޭ ކޮޓަރި ތަޅުލާފަ ހުއްޓާ ތަޅާކަށް. ދަރިފުޅާ. ދެން މަންމައަށް އުނދަގޫ ނުކުރައްޗޭ. ކަމެއް ބޭނުންވިޔަސް، އެއްޗެއް ހޯދަން ޖެހުނަސް، ކިތަންމެ ބަނޑުހައިވިޔަސް، ތަނަކަށް ތަދުވިޔަސް، ޕުއްޕު ލަވައިގަތަސް، ލެވުނަސް، އިނގޭ. މަންމައަށް އަޑުއިވޭ ވަރަށް ބުނޭ. ބާރަށް ބުނޭ. ބުނޭ. އަވަހަށް ބުނޭ ދަރިފުޅާ. ދެން މަންމައަކަށް އުނދަގުލެއް ނުކުރާނަން މަންމީ. އަހަރެން ބުނީމެއްނު، އަހަރެން މިއަދު ނަޝީދަށް ޖަވާބެއް ދޭނަމޭ. އެހެންވެ ވާހަކަ ދައްކަން ގުޅީ. މީގެ 8 އަހަރު ކުރިން އަހަރެންގެ ދިރިއުޅުމަށް ވެސް މީހަކު އައި. އަހަރެމެން އެކަކު އަނެކަކު ދެކެ ވަރަށް ލޯބިވިން. އެކީގަ ދިރިއުޅުމަށް އެތައް އުއްމީދުތަކެއް ކުރިން. މުސްތަގުބަލާ ދޭތެރޭ އެތައް ޕްލޭންތަކެއް ކުރިން. އެތައް ވައުދުތަކެއް ވިން. އެކަމް އެ ހުވަފެންތައް، އެ އުއްމީދުތައް، އެ ޕްލޭންތައް، އެ ޕްރޮމިސްތައް އެއްވެސް އަގެއް ހުރި އެއްޗަކަށް ނުވި. ވަކި ހިސާބަކުން އޭނަ އަހަންނަށް ގެއްލުނީ. ވީ ނުވީއެއް ނޭނގުނީ. ފޯނުން ވެސް ނުގުޅޭ ހިސާބަށް އައީ. އެކަމަކު ވެސް އޭނަ އަހަންނަށް ބޭވަފާތެރިވެދާނެ ކަމަކަށް އަހަންނަކަށް ގަބޫލެއް ނުކުރެވުނު. މި 8 އަހަރު ވެސް ވޭތުވެގެން މިދިޔައީ އޭނަގެ އިންތިޒާރުގަ. މިތަނަކީ އަހަރެމެން ދެމީހުން ފުރަތަމަ ބައްދަލު ކުރި ތަން. އެތައް ފަހަރެއްގެ މަތިން އަހަރުމެން މިރަށަށް އައިސް މިތަނުގެ އެތައް ވަގުތުތަކެއް އަހަރުމެން ހޭދަކުރިން. އަދިވެސް އަހަރެން ހިތުގަ ތާޒާކޮށް ހުރި އެ ހަނދާންތަކުގެ ސަބަބުން މިއަދު އަހަރެން މިތަނުގަ އައިސް މިހިރީ. އޭނަ އަހަންނަށް ދުވަހަކު ނުލިބުނަސް، އެހެން މީހަކަށް މި ހިތުން އަހަރެންގެ ހިތުން ޖާގަ ދޭހާ ހިތްވަރެއް އަހަރެންގެ ނެތް. ސޮރީ. ރިޒޫ ތި ވަރަށް ލޯބިވި މީހަކު ހޯދަދޭން އަހަރެން ވެސް މަސައްކަތް ކޮށްދޭނަން. އުއްމީދު ކަނޑާނުލައްޗޭ. ދެން ބޭނުމެއް ނޫން ނަޝީދު. އަހަންނަށް އޭނަ ފެނިއްޖެ. އޭނަ އަހަންނާ ނުލާ ދިރިއުޅުމެއް ފަށައިފި. އޭނަ ބޭނުން ވަނީ އަހަރެން ވީހާވެސް ދުރަކަށް ފޮނުވާލަން. މި ސިޓީ އޮފީހާ ހަވާލުކޮށްލަދީ. އަހަރެން ދެން ވަޒީފާއަކަށް ނުނިކުންނާނަން. ވަރަށް އަވަހަށް އަހަރެން މިރަށުން ފުރައިގެން ދާން މިއުޅެނީ. ރިޒޫ. އަހަންނަށް ރަނގަޅީ ނަޝީދު އަހަންނާ ތި ސުވާލު ނުކުރިއްޔާ. މި ދުނިޔޭގަ އަހަރެންގެ އެކަކުވެސް ނެތް. އެކަމް އަހަރެން ނަޝީދާ ދުރަށް ދިޔަސް އަހަރެން ހަނދާން ކުރާނަން އަހަރެންނަށް ހެޔޮއެދޭ އެކުވެރިޔަކު މި ދުނިޔޭގަ ހުރިކަން. ތިޔަ ހަނދާން މި ހިތުން ފިލީހެން ފަހެ ކަލާޔަށް ހީވަނީހޭ؟ ހިތް ފަނާވެދިޔަސް ތި ލޯތްބެއް މި ހިތަކުން ނުފިލާނެޔޭ. ތެޅިފޮޅޭ ވަރު ހިތް މަގޭ އަދު ނޭނގުނަސް ތެދެކޭ ކަލާޔަށް. ޙަޟްރަތަށް ކީރިތި އިލާހީ ސިއްރު ނުމެ ވާނޭމެޔޭ. އެކުގާ ވަގުތު ހޭދަ ކުރެވުނު ތަނަކީ މިއޭ. ހެޔޮނުވާނެ އެ ހަނދާނުގާ ދިރިހުރީމޭ. ހިތުގާ ވަނީ ހަމަ ކަލާއޭ. ކޮންކަހަލަ ލޮޅުމެއްހޭ މިއައީ މުޅި ހަޔާތަށް އަދު މަގޭ. ކެތްނުވާ ފަދަ ޒަލްޒަލާއެއް ހިތުތެރަށް އަތުވެއްޖެ. ތީ ކޮން ކުއްޖެއް؟ މީ ޑޮކްޓަރެއްތަ؟ އާ ކުއްޖެއްތަ؟ އަހަންނާ ކަލެއާ އެއްވެސް ތަނަކުން ދިމާވިތަ؟ ނޭނގެ. އަހަރެން ދުށިން ކޮންމެސް ތާކު. ތީ އެމަންޖެ ދޯ؟ އަހަރެން ހަނދާން ވެއްޖެ. ޒިޔާދު ކަނބުލޮގެ ފޮޓޯގަނޑެއް ގެންގުޅުނީ. ޒިޔާދު ކަނބުލޮ ދެކެ ހާދަ ލޯބިވޭ. އަދިވެސް ޒިޔާދު އެންމެ ލޯބިވަނީ ކަނބުލޮ ދެކެ. އޭނަ މުނާއާ އިނީ މަޖުބޫރުވެގެން. އަހަރެން އޭނަ މަޖުބޫރު ކުރީ ކައިވެނި ކުރަން. އަހަރެން ހީކުރީ ޒިޔާދަށް އެންމެ އުފާވެރި ދިރިއުޅުމެއް އުޅެވޭނީ މުނާޔާ އެއްކޮށް ކަމަށް. އެކަމަކު އަހަންނަށް ކުރެވުނު ކަމަކުން އަހަރެންގެ ދަރިފުޅުގެ ދިރިއުޅުން ހަލާކުވީ. މުނާޔަކީ ވަރަށް އާދަޔާ ޚިލާފު އަންހެނެއް. އޭނައަކީ ވަރަށް ހަރުކަށި، ވަރަށް އަނިޔާވެރި އަންހެނެއް. އޭނަ ބޭނުންވަނީ އޭނަގެ މުށުތެރެއަށް ލައިގެން ޒިޔާދު ގެންގުޅެން. އޭނަގެ ބާރު ދައްކައިގެން، އޭނަގެ ނުފޫޒު ގަދަކަން ދައްކައިގެން ގެންގުޅެން. އެނގޭތަ؟ އެ ފަކީރަށް ނޯވޭ ނޭވާއެއްލުމުގެ މިނިވަންކަން ވެސް. ފުރަތަމަކޮޅު ޒިޔާދު އުޅުނީ މަންމަގެ ހިތުގަ ކަމެއް ހުންނާތީ މަންމަ ވެސް އެކަން ސިއްރުކޮށްގެން. މަންމަ އެކަން އެނގުނީ މާނީ ލިބިގެން މަންމަ ވެސް މުނާ ކައިރިއަށް ބަދަލުވީމަ. ދަރިފުޅާ، އޭނަ މި މަންމަގެ ދަރިފުޅުގެ ދިރިއުޅުން ނަރަކައަކަށް ހަދާލައިފި. ހެޔޮ ނުވާން ނުވެން ހަދާކަށް. އެ މަންޒަރުތައް ބަލާކަށް މި މައިމީހާގެ ލަގޮނޑިއަކަށް ކެތެއް ނުވި. މަގޭ ހިތުގެ ހުރިހާ ނާރުތަކެއް ކުދި ކުދި ވެއްޖެ. އެތެރެހަށި އެއްކޮށް ގިރިއްޖެ. އުމުރުގެ ފަހު ދުވަސްތައް މި ހޮސްޕިޓަލްގެ އެނދުގަ އެކަނިމާ އެކަނި އޮންނަން ޖެހުނަސް އަހަރެންގެ ހިތަށް މާ ފަސޭހަވާނެ. ދަރިފުޅުގެ ވާހަކަ ޒިޔާދު މަންމަ ކައިރިގަ ބުނީ މާ ފަހުން. މާ ފަހުން މަންމަ އެނގުނީ އެކަން. އެނގޭތަ؟ ޒިޔާދު ދަރިފުޅުގެ ވާހަކަ ދައްކާފަ ހާދަ ރުޔޭ. ބުނި ދަރިފުޅު ހުންނާނެޔޯ އޭނަގެ އިންތިޒާރުގަ. ދަރިފުޅަށް އެހެން ހަދާކަށް ނުވާނެޔޯ. ދަރިފުޅާ، ޒިޔާދާ ދޭތެރޭ ހިތްބަރު ނުކުރައްޗޭ. އެއީ ވަރަށް ރަނގަޅު ކުއްޖެއް. އެނގޭތަ؟ ކޮންމެ ދުވަހަކުވެސް ވަޒީފާގަ އެއޮއް ބުރަކޮށް އުޅެފަވެސް އައިސް ރޭގަނޑު އެތައް ދަމެއް ވަންދެން މިތާ އަހަރެން ކައިރީގަ އިންނާނެ. މަޑުކޮށްލައްޗޭ އިނގޭ. އޭނަ ފެނިލާފަ ނޫނީ ނުދައްޗޭ. މިހާރު އޭނަ އަންނާނެ. ދާން ވެއްޖެ. ފަހުން އަންނާނެ. އިހަށް މަޑުކޮށްލާ. އަދި އެއްވާހަކަ. ދެން ދަރިފުޅަށް އާދެވޭއިރު މަންމަ ދުނިޔޭގަ އޮންނާނެ ކަމެއް ވެސް ނޭނގެ. މަންމަގެ ދަރިފުޅާ ދޭތެރޭ ވިސްނާލައްޗޭ. އޭނައަކީ ވަރަށް ބޮޑު އެކަނިވެރިއެއް. ދަރިފުޅާ، ދެންމެ މަންޖެ މިތަނަށް އައި. އެނގޭތަ؟ އެއީ ޑޮކްޓަރެކޭ. ދޭބަލަ. ގޮސް އެމީހުން ކައިރި އަހާބަލަ މިތަނަށް އައި ކުއްޖާ ކޮބާހޭ. ދޭބަލަ. އަވަހަށް ދޭބަލަ. ޑޮކްޓަރ ދަތި. ޒިޔާދް، އާދެ. މަންމަ އެބަ ދައްކާ ކޮންމެސް އަންހެންކުއްޖެއްގެ ވާހަކައެއް. މަންމަ ކާރިން އަޔޯ މިތާ މީހެކޯ. ރިޒްނާ. އަހަ، ޑޮކްޓަރެކޭ ބުނީ. ޑޮކްޓަރ ރިޒްނާ ޒަރީރް. ޑޮކްޓަރެކޭ؟ ޑޮކްޓަރ ރިޒްނާ. ރިޒްނާ ކިޔެވީ އަޅުގަނޑާއެކީ. ރިޒްނާ ބޭނުމީ މިރަށު ހޮސްޕިޓަލުގަ ވަޒީފާ އަދާކުރަން. މިތަނުގަ ޖާގަ ނެތީމަ، މިރަށުން ދެން ހުސްވެފައި ވަޒީފާއަކަށް އައީ. އެހާ ދުވަސްވެސް އިރާދަކުރެއްވިއްޖާ އަހަރެން ކިޔެވުން ކޮމްޕްލީޓް ކުރާނަން. ކޮށްގެން އަންނާނަން. ކޮންކަހަލަ ލޮޅުމެއްހޭ މިއައީ، މުޅި ހަޔާތަށް އާ ދުމަގެއް. ކެތްނުވާ ފަދަ ޒަލްޒަލާއެއް ހިތުތެރަށް އަތުވެއްޖެ. ކޮންކަހަލަ ލޮޅުމެއްހޭ މިއައީ، މުޅި ހަޔާތަށް އާ ދުމަގެއް. ކެތްނުވާ ފަދަ ޒަލްޒަލާއެއް ހިތުތެރަށް އަތުވެއްޖެ. ލޯބި ދުށް ހުވަފެންތަކާ އެކު ހިތުގެ ފޮނި އުއްމީދުތައް ހިނދުކޮޅެއްގެ ތެރޭ ފެނާ ވެވި އިންދިރާސްވެ ހިނގައްޖެ. ކިހިނެއްހޭ ދެން އަހަރެން ހަދާނީ؟ ދެން ކޮން ޖަވާބެއް ކަލާޔަށް މަ ދޭނީ؟ ޔާރާ ތެދެއް ބޭވަފާތެރި މަ ނުވަމޭ. އެހެނަސް ވަނީ މިއަދު މަޖުބޫރުވެފައޭ. ފުރަންތަ ތިއުޅެނީ؟ ދެ ދުވަސް ފަހުން ބޯޓު އައިމަ. ރިޒޫ ތީ ޑޮކްޓަރެއްކަމެއް އަހަންނަކަށް ނޭނގެ. ނުވެސް ބުނަމެއްނު. އަހަރެން ހީކުރީ އަހަންނަށް ބުނެވުނުހެން އަހަރެމެންގެ މުސްތަގުބަލު ރަނގަޅުކުރުމަށްޓަކާ އަހަރެން ކިޔެވުން ކޮމްޕްލީޓް ކުރާނަމޭ. ކޮށްގެން އަންނާނަމޭ. އިތުރަށް ހަނދާންކޮށްދޭން ޖެހޭނެ ކަމަކަށް އަހަރެން ހިއެއް ނުކުރަން. އެހެން ނޫނަސް، ޒިޔާދުގެ ދިރިއުޅުމުގެ މާ މުހިއްމު ވާހަކަތައް އެބަހުރި އަހަންނަށް ނޭނގި. އަހަރެން ބުނީމެއްނު އަހަރެން އުޅެނީ މީހަކާ އިނދެގެންނޭ. ދަރިއަކު ވެސް ހުރޭ. ކިތަންމެ ފަހަރަކު ތިހެން ބުނެފި. އެކަމަކު އަހަރެން މިއުޅެނީ ވަރަށް ހާލުގައެކޭ ނުބުނަމެއްނު. އެއީ އަހަންނަށް ހުރި ގޮތް. އަނބިންގެ ވާހަކަ ނުވާނެ މީހުން ކައިރި ދައްކާކަށެއް. މީހުން ކައިރީގައި؟ ޒިޔާދުގެ އަނބަކަށް ވުމުގެ ގާބިލްކަން އަހަރެންގެ ނެތީމަ، އަހަރެންނަށް އެ މަގާމް ނުލިބުނަސް، އެޓްލީސްޓް އަހަންނަކީ ރައްޓެއްސެއް ގޮތަށް ދެކުންނަމަ. އަހަރެންގެ ހުރިހާ ކަމެއް ދޫކޮށްލާފަ، މިހާ ދުވަސް ފަހުން ވެސް އަހަރެން މިތަނަށް އައިސް މިހިރީ އަދިވެސް އަހަރެންގެ ހިތުގަ ޒިޔާދާ ދޭތެރޭ ކޮންމެސް އެއްޗެއް އޮތީމެއްނު. އެންމެ ކުޑަމިނުން ޒިޔާދުގެ ތި ފިކުރުތައް އަހަރެންނާ ޝެއާކޮށްލިނަމަ، ތަންކޮޅެއް ލުއިވީހެއްނު. އަހަރެން ކިހިނެއް ރިޒޫއަކީ އަހަރެންގެ ރަހުމަތްތެރިއެއްކަން ހަދާނީ؟ ރިޒޫ ތީ އަހަރެންގެ މާޒީއެއް ނޫނޭ ރިޒޫ. އަހަރެންގެ މިއަދުގަވެސް ދިރިއުޅެނީ ރިޒޫއޭ. ރިޒޫ. އަހަރެން ރިޒޫ ކައިރި ދެއްކި ވާހަކަތަކާ، ވީ ވައުދުތަކާ، ދިން އިތުބާރާ އުއްމީދުތައް އަދިވެސް ރިހުންތަކެއްގެ ސިފައިގަ އަހަރެންގެ ހިތުގަ ހަރުލާފަ އެބަހުރި. ވަރަށް މަސައްކަތުން ވެސް އެ ހަނދާންތަކާ ދުރަކަށް އަހަންނަކަށް ނުދެވުނު. އެންމެ ހިނދުކޮޅަކަށް ވެސް އަހަރެން ރިޒޫ ހަނދާން ނުނެތޭ ރިޒޫ. ރިޒޫ. އަހަންނާ ދޭތެރޭ ކޮންމެ ގޮތަކަށް ކަންތައް ވިޔަސް އަހަރެން ހަނދާން ކުރާނަން މިއަދު އަހަރެން މީ މީހެއްގެ ފިރިއެއްކަން. ވަފާތެރި ފިރިއެއް ގޮތުގަ ދެމިހުންނަން އަހަރެން ބޭނުން. ސޮރީ. އިންތިހާޔަށް ލޯބިވިޔަކަސް އެކަކު އަނެކަކު ދެކެ ބުނަންހޭ؟ އަހަރެމެންނަށް ދެން އެ ލޯތްބެއް މި ދުނިޔެ ލިބުމެއް ނެތޭ. ހިތްމަގޭ އެދުނަސް ތި އޯގާތެރި އަތުގެ ފިރުމުންތަކާ، ދެން އެފަދަ އުފަލާ އަރާމެއް މި ހިތަކަށް ލިބުމެއް ނެތޭ. ނެތިދާނެ އެންމެ ބީހިލުމަކުން ހުރިހާ ވޭންތައް. ލޯބިވާއޭ އެހެނަސް ހިތާ ދެން އެކަންތައް ކުރެވެން ޤަބޫލު އަދު ނެތީއޭ. އަބަދުމެ ތިޔަ ލޯތްބޭ މި ހިތުގަ ހިނގަމުން ދަނީ. ހިތްލޯބި މިވާކަން ފަހެ ޤަބޫލު ކުރާނުހޭ؟ އަހަރެންގެ ހިތާއި މެޔާ އޭރުން ލުއިވާނެޔޭ. ޔާރާ އެތެދޭ ވަރުން އަހަރެންނަށް ފުދިދާނެޔޭ. ތި ހަނދާންތަކުގަ އަހަރެންނަށް ދިރިއުޅެވޭނެޔޭ. ކޮންކަހަލަ ލޮޅުމެއްހޭ މިއައީ މުޅި ހަޔާތަށް އަދު މަގޭ؟ ކެތްނުވާ ފަދަ ޒަލްޒަލާއެއް ހިތުތެރަށް އަތުވެއްޖެޔޭ. ލޯބިދުން ހުވަފެންތަކާ އެކު ހިތުގެ ފޮނި އުއްމީދުތައް ހިނދުކޮޅެއްގެ ތެރޭ ފެނާ ވެވި އިންދިރާސް ވެ ހިނގައްޖެ. ރިޒޫ! ރިޒޫ ބުނެގެން ޓެސްޓު ހެދީމަ މިއޮތީ މާނީގެ ބަލީގެ އަސްލު އިނގިފަ. ބީޓާ ތެލަސީމިއާ ކެރިއަރ. އެހެންވީމަ މި ވާގޮތަކީ މާނީ ކެރިއަރަކަށް ވީމަ ދުވަސްކޮޅުކޮޅުން ލޭ ދަށަށް ދަނީ. މާބޮޑަށް ލޭ ދަށަށް ދިޔައިމަ ސްޕްލީން ދުޅަވަނީ. ސްޕްލީން ދުޅަވީމަ ބަނޑުގަ ރިއްސާނެތާ؟ ޖެހޭނީ ރަނގަޅު ކާނާ ދީގެން ލޭ ދަށަށް ދިޔަ ނުދީ ހިފަހައްޓަން. އޭރުން މާބޮޑު މައްސަލައަކަށް ނުވާނެއްނު. މިހާ ދުވަސްވީއިރު މިކަން ނޭނގުނީމަ ދެރައީ. ޒިޔާދަށް މިކަން އަންގައްޗޭ. އެހެންވީމަ ކައިވެނީގެ ކުރިން އެ ދެމަފިރިން ތެލަސީމިއާ ޓެސްޓު ނުކުރަނީ ދޯ؟ ނަސީބެއްނު މުނާ ކެރިއަރަކަށް ނުވިކަން. އެހެންނޫނީ މާނީ ވީހީ ލޭއަޅާ ކުއްޖަކަށްނު. ކީކޭ ތިބުނީ؟ މިބުނީ ޒިޔާދު ތެލަސީމިއާ ކެރިއަރަކަށް ވީއިރު، މުނާ ކެރިއަރަކަށް ނުވިކަން ނަސީބެއް ނޫންހޭ. ދެ ކެރިއަރުންނަށް ލިބޭ ދަރިފުޅު ލޭއަޅާ ކުއްޖަކަށް ވުމުގެ ޕޮސިބިލިޓީސް ވަރަށް ބޮޑު ނޫންހޭ. ކިހިނެއް އެނގެނީ އެތަނުން ކާކުކަމެއް ކެރިއަރަކީ؟ މުނާއަކީ ކެރިއަރެއް ނޫންތަ؟ އާ، މުނާ އިޒް ނޯމަލް. މުނާ އަތުގަ އޮންނާނެ ހުދު ކާޑެއް. ކިހިނެއް ލަތީފަށް ޔަގީންވަނީ؟ މިދިޔަ އަހަރު ޝީން ބަޔަކު އައިސް މިތަނުގަ ހެދި ސަރވޭއެއްގަ މުނާ ވެސް ޓެސްޓު ކުރިން. މުނާ އެ ކާޑު ހަވާލު ކުރީވެސް އަހަރެން. ހުނާއަކީ ނޯމަލް މީހެއް. އެހެންވިއްޔާ މާނީގެ ތި ރިޕޯޓްތައް ނުބައި. އެއީ؟ ޒިޔާދަކީ ކެރިއާއެއް ނޫން. ވަޓް؟ ކިހިނެއް ރިޒްނާ އެނގެނީ؟ އަހަރެން އަތުގަ ޕިންކް ކާޑެއް އޮންނާތީ މުސްތަގުބަލަށް ވިސްނާފަ އަހަރެން ބުނެގެން ޒިޔާދު ޗެކްކުރީ. އަހަރެމެން ދެމީހުން ކައިވެނި ކުރަން ގަސްތުކުރާތީ. ވަރަށް ސަޕްރައިޒިން. ތި އަދި އަހަންނަށް ނޭނގޭ ވާހަކައެއް. ތިޔަށްވުރެން ބޮޑު ވާހަކައެއް މިދައްކަނީ ލަތީ. ޒިޔާދު އަތުގަ އޮންނާނީ ހުދު ކާޑެއް. ޔަގީންކުރަން ދެފަހަރަށް ޓެސްޓު ހެދި. ޒިޔާދަކީ ކެރިއާއެއް ނޫން. ނޯމަލް ދެމީހުންނަށް ލިބިފަ ހެރީ ކެރިއާއެއް. ބައްޕި ދެރަނުވައްޗޭ. މާނި މިރިން ބައްޕި ކައިރީ. ބައްޕި ދެރައެއް ނުވޭ. ވަރަށް ޓަޔަޑްވެފަ މިއޮތީ. އެކަމަކުވެސް މިރޭ ބައްޕިއަކަށް ރެސްޓެއް ނުކުރެވޭނެ. ސްކޫލަށް ދާން ޖެހޭނެއްނުން އަދި. އިނާމް ދިނުމުގެ ޖަލްސާ ދޯ؟ ބައްޕި ހަނދާން ނެތިފަ ދޯ؟ ބައްޕި ހަނދާން ނުނެތޭ. ދުވަހަކުވެސް ދަރިފުޅު ކަމެއް ބައްޕަ ހަނދާން ނެތުނުތަ؟ ބައްޕި ބަލާ، މާނީގެ ހާޓް ޑިންޑިމަނީ ވަރަށް ބޮޑަށް. ކޮންކަމަކާ ދަރިފުޅު ބިރުގަންނަނީ؟ ގުރުއާން މުބާރާތުން އެއްވަނަ ނުލިބިދާނެތީ. މާނީ އެއްވަނަ ލިބިއްޖެ ތިން ފަހަރު އެއްވަނަ ލިބުނީ. ހައުސް މިސް ވަރަށް ހެޕީވާނެ. ބައްޕަވެސް ހާދަ އުފާވޭ. ބައްޕަ ޕްރައުޑްވޭ ތީ ބައްޕަގެ ދަރިފުޅެކޭ ބުނަން. ބައްޕި އަތުންތަ އިނާމު ލިބޭނީ؟ ދަރިފުޅު ބައިވެރިވާ މުބާރާތަކާ ބެހޭގޮތުން އެއްވެސް ކަމެއް ބައްޕައަކަށް ނޭނގޭ. އަނެއްކާ ހަނދާން ނައްތާލީ ދޯ؟ އަހަރެން ބުނީމެއްނު ގެޔަށް އަންނަމުން އަހަންނަށް ހޮޓަލުން ފަރާޓާ ގެނެސްދޭށޭ. ހުންނާނެ ކާގޭގަ. ކައިފިންތަ؟ ކާނަންތަ؟ މާދަމާ ރޭ ރިސޯޓެއްގަ އޮތް ވެޑިންއަކަށް އަހަރެމެންނަށް ދައުވަތު ލިބިފަ އެބައޮތް. މާދަމާ މެންދުރު އެތަނަށް ދާ ގޮތަށް އޮތީ. ޒިޔާދު ދާން ޖެހޭނެ. އޭރު މާނި؟ އޭނަ ބައްޕަ ގެޔަށް ލާނީ. ބައްޕަމެން އެބަ ތިއްބެއްނު. އެހާ ގިނައިރު ރަށުން ބޭރަކު އަހަންނަކަށް ނުހުރެވޭނެ. އަހަރެން މަންމަ ކައިރި ހުންނާނީ ކާކު؟ ދެން އަހަރެން ކިހިނެއް ހަދަންވީ؟ ކަލެއަށް ނުކޮށްދެވޭ ކަންތައް ކޮށްދޭނެ މީހަކު އަހަރެން ހޯދަންވީތަ؟ ހުނާ، ކީއްވެތަ މާނި ހުއްޓާ އަބަދު އަހަންނާ ދިމާއަށް ތި އެއްޗެހި ކިޔަނީ؟ އޭނަ ވަރަށް ދެރަވާނެ ތިހެން ހެދީމަ. ކީއްކުރަންތަ މާނި ހުއްޓާ އަހަރެން ރުޅި އަރުވަނީ؟ މާދަމާ މެންދުރު 12 ޖަހަން ވަރަށް ގެޔަށް އަންނާތި. ހަލޯ، ޑޮކްޓަރ ލަތީފް. އަނެއްކާ ކިހިނެއް ވީ؟ އާ، މިދަނީ. ގެއްލިދާނެ ހީވަނީއޭ، ހާދަ ތެޅެޔޭ ހިތްމަގޭ، އިޙްތިރާމާ ލޯބި ދިނުމުން ވަކިވުމުން ދެރަވާނެ. އިންތިހާޔަށް ލޯބިވީމަ ވާގޮތެއްކަން ނޭނގޭ، އެންމެ ބޭނުންވީ ވަގުތުގަ ވަކިވުމުން ދެރަވާނެ. އަސަރުން މި ފޯވެފަ މިއަދު ވީ ލޯބިން އެނގޭ. ވަކިވާނެ އުމުރާ ހީވަނީއޭ، ޝަކުވާ ހިތުގަ އަދު ގިނަވަނީއޭ، ތަރުތީބުން ހިތްނެތިގެން ދާގޮތްވެޔޭ. ސާރާއަކީ އެއީ މިހާރު މީހެއްގެ ހައްގެއް. އިންތިޒާރުގަ ދީވާނަވެއްޖެ އޯގާވެދޭށޭ ހިތާއޭ. ހުރީމެ ކެތްމަދުވެފަ ދުށުން އެދި ލޯތްބަށްޓަކާ މިތުރާއޭ. މާނީގެ ރިޕޯޓްތައް ލިބިއްޖެ. ކިހިނެއް ވަނީ؟ މައްސަލައެއް އުޅެނީތަ އަނެއްކާ؟ ނޫނޭ، ޓެސްޓްތަކުގަ މާބޮޑު މައްސަލައެއް ނޫޅޭ. ދުވަސްދުވަސްކޮޅުން ތަންކޮޅެއް ލޭދަށަށްދާތީ ވާގޮތެއް ކަމަށް ފެންނަނީ. އެހެންވީމަ މިކަން ވިސްނައިގެން ރަނގަޅު ކާނާއާ ބޭސް ބޭނުން ކުރީމަ ބަނޑުގެ މައްސަލަވެސް ރަނގަޅުވާނެ. އެކަމު ސުވާލެއް ކޮށްލަންތަ؟ ޒިޔާދު ދުވަހަކުވެސް ތެލަސީމިއާ ޓެސްޓް ކުރިންތަ؟ ކުރިން. ކިހިނެއް ވަނީ؟ ނޯމަލް. މުނާ ޓެސްޓް ކުރިންތަ؟ ނޯމަލް. ދަތި އެނގޭނު އެކަން. އެކަމު މާނީއަކީ ކެރިއަރެއް. މާނީއަކީ ތެލަސީމިއާ ކެރިއަރެއް. އެ ކިހިނެއް މިހެން ވާނީ؟ ނޯމަލް ދެމީހުންނަށް ކެރިއަރެއް ލިބޭތަ؟ އަހަރެން ނޯމަލް، މުނާ ނޯމަލް. މާނީ ކެރިއަރެއް. އެހެން ވޭތަ؟ އޭގެ މާނަޔަކީ؟ އޭގެ މާނަޔަކީ؟ މާނީއަކީ އަހަރެން ދަރިއެއް ނޫނޭ. ނޫ، ނޫ. އަހަރެން ގަބޫލެއް ނުކުރާނަން. މާނީއަކީ އަހަރެންގެ ދަރިއެއް. މާނީއަކީ އަހަރެންގެ ދަރިއެއް. އެވަރުގެ ބޮޑު ކަމެއް މިވަރުގެ އެއްޗަކަށް އަހަރެން ގަބޫލެއް ނުކުރާނަން. ޒިޔާދު އިތުރަށް ޔަގީން ކުރަންވީނު. މުނާ އަހަންނަކަށް މިވަރުގެ ބޮޑު ލަނޑެއް ނުދޭނެ. މުނާއީ އަހަރެންގެ އަންހެނުންނޭ. މާނީއަކީ އަހަރެންގެ ދަރިއެއް. އަހަރެންގެ ދަރިއެއް. ތެންކް ޔޫ. އަލީ ރައްފާން. ފާތިމަތު އައުނީ. މިހާރު އެތައް ފަހަރަކު ކައުންސިލަރ އައްސަވައިފި ޒިޔާދު ކޮބާހޭ؟ އިސްމާއިލް ރާއީ. ނުގުޅޭ. ފޯނު ސިތި ނިއްވާލާފަ. އަލީ ހާލިދު. އަހަރެން އަންނާނެ ގޭތެރެ ގޮސް ކޮބާތޯ. އަވަހަށް އަންނައްޗޭ. 12 އަހަރުން ދަށަށް އިނާމް ދޭން ޖެހެނީ ޒިޔާދޭ. އާ. ޒިޔާދު ކޮންތާކު ތި އުޅެނީ؟ ހާދަ އަވަހަށް ގުޅާފީމޭ. ހާދަ ލަސްވެއްޖެ. އަންގާރަ ދުވަހުގެ އުމުރުފުރާ ނިމެނީ. އަވަސްކުރޭ، އާދޭ. ނަޝީދު. އަހަންނަކަށް މިރޭކު ނުވާނެ އެއްވެސް ކަމެއް. ނަޝީދު ކުރިއަށް ގެންގޮސްދީ. އެ ވާހަކަ ބުނަން މި އައީވެސް. ޕްލީޒް. އެއީ؟ ފަހުން. ދެން އޮތީ 8 އަހަރުން ދަށުގެ އެއްވަނަ. މި އިނާމް ދެއްވުމަށްޓަކާ އަޅުގަނޑުމެންގެ ރަށުގެ ކައުންސިލަރ އަލީ ހާލިދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވާލަން. 8 އަހަރުން ދަށުގެ އުމުރުފުރާއިން އެއްވަނަ، އައިޝަތު މާނީ ޒިޔާދު. މާނީއަށް ހުރިހާ އެއްޗެއް ކިޔަވަދިނީ މާނީގެ ބައްޕި. މީ ބައްޕިގެ ތައްޓެއް. ބައްޕި އަބަދުވެސް ބުނޭ، ބައްޕި ވަރަށް ޕްރައުޑްވޭ މާނީ ބައްޕިގެ ދަރިފުޅަކަށް ވީމަ. މާނީ ބައްޕި ކައިރި ބުނާނީ މާނީ މާ ޕްރައުޑްވެޔޭ ބައްޕި މާނީގެ ބައްޕިއަކަށް ވީމަ. ތީ މަގޭ ލޮލުގާ ވި ނޫރޭ، ވިންދަކީ މި ހިތުގެ ތީއޭ. ތީ މަގޭ މި ހަޔާތުގާވާ ހަމައެކަނި އުއްމީދަކީ. ނަމަވިޔަސް ލިބިފާވި އެ އުފާ ފޭރިގަނެފިއޭ އަދު ދެކޭށޭ. ދުނިޔެ މި ހިތަށް ކެހި ދިނީމާ ގައިގެ ވަރު ދެރަވެއްޖެ. ބުނަމޭ މަގޭ މިލްކެކޭ ތީ ކިހިނެއް ދެން ދިރިއުޅޭނީ. އަޑު ބެދި މަގޭ ހާސްވެ ނޭވާ ކަރުނުން ލޭ ފޯވަނީއޭ. ކޮންކަހަލަ ލޮޅުމެއް ހޭ މިއައީ މުޅި ހަޔާތް އަދު މަގޭ. ކެތްނުވާ ފަދަ ޒަލްޒަލާއެއް ހިތުތެރަށް އަތުވެއްޖެ. ލޯބި ދުށް ހުވަފެންތަކާ އެކު ހިތުގެ ފޮނި އުއްމީދުތައް ހިނދުކޮޅެއްގެ ތެރޭ ފެނާ ވެވި އިންދިރާސް ވެ ހިނގައްޖެ. ބައްޕީ. ނާނި ބައްޕި ހޯދާ ހޯދާ ނުފެނުނު. ކޮންތާކަށް ދިޔައީ؟ މާބޮޑު ބިޒީވެގެން ބައްޕަ ދާންޖެހުނު. އެކަމަކު ބައްޕަ މާނި ސްޓޭޖަށް އެރިތަން ބެލީމޭ. ނާނި އިނގުނޭ ބަލާނެކަން. މާނިއަށް ކާފަ ދިނީ ޗޮކްލެޓެއް. ބައްޕިއަށް ހާފް. ކޮންފާޑަކަށް މޫނު ކުނިކޮށްގެން ތިހިރީ؟ ލޯގަނޑުން ގޮސް ބަލާބަ ޖަހާ ވައްތަރު. މާނީ ކާކު ދަރިއެއް؟ މަގޭ ދަރިއެއް. ޝައްކުތަ؟ އޭނަ ބައްޕައީ ކާކު؟ ތިހިރީ މޮޔަވެފަ. ބޯބުރަންތިވެފަ. މި ފެންގަނޑަށް އެރި ބޮލަށް ފެންއަޅަންވީނު. އަހަރެން މިކުރާ ސުވާލަށް ޖަވާބު ދީ. އެ ކާކު ދަރިއެއް؟ މާނީ ބައްޕައީ ކާކު؟ ކަލޭ ލަދެއް ނުގަނޭތަ މަށާ ތި ސުވާލު ކުރާކަށް؟ މާނީގެ ރިޕޯޓް ލިބިއްޖެ. ތެލެސީމިއާ ޓެސްޓު ކުރީ. ކައި ތީ ނޯމަލް މީހެއް. އަހަރެން މީ ނޯމަލް މީހެއް. މާނީ ކެރިއަރެއް. ކީއްވެ؟ އެހެން ވެދާނެއްނު. އެއީ އެވަރު ކަމެއްތަ؟ އެހެނެއް ނުވާނެ. ކަލެއަށް ހަމަ ރަނގަޅަށް އިނގޭނެ އެހެނެއް ނުވާނެކަން. އެހެންވިޔާ މާނީގެ ތި ޓެސްޓު ނުބައި. އަލުން ޓެސްޓު ކުރޭ. ކިތަންމެ ވަރަކަށް ވެސް ޓެސްޓު ކުރެވިދާނެ. ޑީއެންއޭ ވެސް ހެދިދާނެ. އެކަމް ކިތަންމެ ވަރަކަށް ޓެސްޓު ކުރިޔަސް ކުރާ ވަރަކަށް ބޭޒާރު ވާނެ. ކޮށްބަލަ ތިކުރާ ކަމެއް. ހަދާބަލަ ތި ހަދާ އެއްޗެއް. އިނގޭ އެއްޗެއް އެނގިދާނެއްނު. ކޯޗެއް އެނގޭނީ؟ ކޯޗެއް އިތުރަށް އެނގެން އޮތީ؟ މިވަރު ނުފުދޭތަ؟ އަދިވެސް އިތުރު ޓެސްޓުތަކެއް ހަދާގެން މުޅި ދުނިޔެ ކަލޭ ބޭޒާރު ކޮށްލަންވީތަ؟ ފިރިހެނަކަށް ވެ ހުރެ އަހަރެންގެ މި ނުކުޅެދުންތެރިކަމާ މި މަޖުބޫރީ ހާލަތު އެންމެންނަށް އަންގައިގެން އަމިއްލަ ނަފްސުގެ އަގު އަދިވެސް އިތުރަށް ވައްޓާލަންވީތަ؟ އެ ކުށެއްނެތް މައުސޫމު ކުޑަކުޑަ ދަރިފުޅު އެންމެންގެ މަލާމާތުގެ އަމާޒަކަށް ހަދާފަ މުޅި ދުނިޔެ ގިނަކޮށްލަންވީތަ؟ އެތައް ދުވަހެއް ވަންދެން ކަލޭ އަހަންނަށް އެތައް ދޮގަކާ އެތައް މަކަރެއް ހަދާ، އެތައް އޮޅުވާލުމެއް އޮޅުވާލާ، އެތައް އަނިޔާއެއް ދީ، ހިތު ހުރިހާ ގޮތެއް ހަދާފީމެއްނު. އެންމެ ފަހަރަކު އަހަންނަށްޓަކާ ތި ދުލުން ތެދެއް ހަދާބަލަ. ބުނެބަލަ. ބުނެބަލަ. މާނީ އަހަރެން ދަރި ނޫނެއްނު. ތިހާ ޔަގީންވަންޏާ އިތުރަށް ތި ސުވާލު ކުރަނީ ކީއްކުރަން؟ ގަބޫލު ކުރަން ބޭނުން ނުވާތީ. އެހާ ދުވަސް ވަންދެން އެހާ ބޮޑު މަކަރެއް، އެހާ ބޮޑު އޮޅުވާލުމެއް ކީއްވެ؟ ބުނާ ހެދިހާ ގޮތެއް ހަދާގެން ޅަ ކުއްތާ ގަނޑެއްހެން އަހަރެން މިތާ ތެޅިބޭލީ ހަމަ އެންމެ ސަބަބަކަށްޓަކާ، އަހަރެން ދަރިފުޅަށްޓަކާ. އެކަމަކު އެތައް އަހަރެއްގެ ފަހުން އަހަންނަށް މި އެނގުނީ އެއީ އަހަރެން ދަރިއެއް ނޫންކަން. މިއަށްވުރެ ބޮޑު އަނިޔާއެއް އިންސާނަކަށް ދެވޭނެތަ؟ އަނބެއްގެ ފަރާތުން ލިބެންވާ ހުރިހާ އެއްޗެއް އަހަންނަށް ލިބިއްޖެ. ދެން އަހަރެން ބޭނުމެއް ނޫން އިތުރަކަށް އެންމެ ހިނދުކޮޅަކުވެސް ކަލެއާއެކު އުޅޭކަށް. ޒިޔާދު، ޒިޔާދު ކޮންތާކަށް ތި ދަނީ؟ ކޮންތާކަށް ތި ދަނީ ޒިޔާދު؟ ޒިޔާދު ނިކަން ބަލާލަބަ. މިހާ ބޮޑު ކަމެއް ނޫނޭ. މިހާރު އަހަރުމެން ކީއްކުރަން އެކަމާ ވިސްނަންވީ؟ އެކަން ހަނދާން ނައްތާލަބަ. އަހަރުމެން ދެމީހުން އުޅެނީ ނުލާހިކު ލޯބިންނެއްނު. މާނީ ވެސް އެވަނީ ކިހާ އުފަލުން. މާނީ ކިހިނެއް ޒިޔާދާ ނުލާ އުޅޭނީ؟ ޒިޔާދު ކިހިނެއް މާނީއާ ނުލާ އުޅޭނީ؟ މާނީއަކީ ޒިޔާދުގެ ދަރިއެކޭ. އެގޮތަށް ވިސްނަބަ. މި ހުރިހާ ދުވަސް ވަންދެން ރީތިކޮށް އުޅުނީއެއްނު. އެގޮތަށް މިހާރުވެސް އުޅެވޭނެއްނު. ޒިޔާދު ކޮންތާކަށް ދަނީ؟ ތިހެން ނަހަދާ ހެޔޮނުވާނެ. ޒިޔާދު، ތިހެން ހެދީމަ އަހަރެން ބޭޒާރުވާނެ. އެންމެންނަށް މި ވާހަކަ އެނގޭނެ. ރަށު އެންމެން ކުރިމަތީގަ އަހަރެން ބޭޒާރުވާނެ. އަހަންނަށް ވަރަށް މަލާމާތް ކުރާނެ. ބައްޕަ އެނގިއްޖެ ކޮންމެ ގޮތެއްވެސް ވެދާނެ. މާނީ އެނގިއްޖެ މާނީ ރޯނެ. މާނީއަށް އެހެން ހަދާކަށް ނުވާނެ. މާނީ ޒިޔާދު ދެކެ ނުލާހިކު ލޯބިވޭ. އޭ! ކަލޭ އަހަރެން މުޅި ދިރިއުޅުން ހަލާކުކޮށްލައިފި. މާނީ މުޅި ދުނިޔެ ގިނަކޮށްލައިފި. ނަންނަ ތަރަފާތު. ޒިޔާދު! އަހަރެން ދޫކޮށްލާފަ ނުދޭ. އަހަންނަށް ތިހެން ނަހަދާ. ޒިޔާދު ބުނި ގޮތެއް ހަދާ އަހަރެން އުޅޭނަމޭ. އަޅެ ހެޔޮނުވާނެ. އަހަންނަށް ތިހެން ނަހަދާ. އަހަންނަށް ޒިޔާދާ ނުލާ ނޫޅެވޭނެ. މުނާ! ދެން އިތުރަށް ތި އަޑު ދައްކަން ނަހަދާ. ފުދިއްޖެ. ފުދި އިތުރުވެސް ވެއްޖެ. ކަލޭގެ ތި ނުބައި ނުލަފާކަން ދެން ކޮންމެސް އެހެން މީހަކަށް ދައްކާ. މިއަދުން ފެށިގެން ކަލޭ ތީ އަހަރެންގެ އަނބެއް ނޫން. ތިއިނީ ވަރިކޮށްފަ. އިވިއްޖެ. އާ! ދޭ! ދާން އުޅޭ! ކަލޭ ދިޔައީ މަށަށް ވާނީ ކީއް؟ މަށެއް ނޫޅެން ކަލޭ ފަހަތުން ހޭރެމުން ދުވާކަށް. ކަލޭ ތީ ކާކު މަ ހޭބެލިވެގެން އުޅޭކަށް؟ މަށަށް ތިކަހަލަ ކިތަންމެ ފިރިހެނުން ލިބޭނެ. ދޭބަލަ ނިކަން. ގޮސްގެން ކީއްކުރާނީ؟ ވަންނާނެ ތަނެއްވެސް ނޯންނާނެ. ހަމަ ތެޅިތެޅިފަ އެނބުރި އަންނާނީ މަވަރެއް ނެތިގެން. މަ ނޫޅެން ކަލެއާ ހެދިއެއް. ރައްކާވޭ! މާނީއަކީ އަހަރެން ދަރިއެއް ނޫން ރިޒޫ. މާނީއަކީ އަހަރެން ދަރިއެއް ނޫން. މިހާތަނަށް އަހަރެންގެ ދިރިއުޅުމުގެ އެހެން ހުރިހާ އެއްޗެއް މި ޤުރުބާން ކުރީ ހަމައެކަނި އަހަރެން ދަރިފުޅަށްޓަކާ. މިއަދު އަހަރެންގެ ހަމަ އެކައްޗެއްވެސް ނެތް. ކީއްވެ ދުނިޔޭގެ އެންމެން އަބަދު އަންހެނުންގެ ހައްގުތަކުގެ ވާހަކަ ދައްކަނީ؟ ކީއްވެތަ އަހަރުންނާ ދޭތެރޭ އެކަކުވެސް ނުވިސްނަނީ؟ މި ދުނިޔޭގަ މިހެން އުޅެން ޖެހުނު ހަމައެކަނި ފިރިހެނަކީ އަހަރެންތަ؟ ދަރިފުޅަށްޓަކާ އަހަރެން ހާދަ ބޮޑު ޤުރުބާނީއެކޭ ވީ. އެކަމަކު އެންމެ ފަހުން މިވީ ކިހިނެއް؟ މި ދުނިޔޭގަ އަހަރެންގެ ހަމައެކަނި އެއްޗެއް ކަމަށް ބަލައިގެން އުޅުނީ މާނީ. އެކަމަކު އެވެސް އަހަރެންގެ އެއްނު. މުނާ އަހަރެންގެ މުޅި ދިރިއުޅުން ބަރުބާދު ކޮށްލައިފި. އަހަރެން ބިކަވެ އެކަނި ވެއްޖެ. މައުސޫމް ރިޒޫ. ބައްޕީ. ކީއްވެ މިއަދު މާނީ ރީތިކުރަން ނައީ؟ ކާކުތަ މިއަދު ދަރިފުޅު ރީތިކޮށްދިނީ؟ އަމިއްލަޔަށް. މާނީ އިނގޭ ރީތިވާން. ކޮބާ މަންމަ؟ ކޮޓަރީގަ ނުނުކުމެ. ދަރިފުޅާ، ބައްޕަ ދެން ގެޔަކަށް ނުދާނަން. ދަރިފުޅަށް ކަންތައް ކޮށްދޭކަށް ދެން ބައްޕައެއް ނުހުންނާނެ. އެހެންވީމަ، ދަރިފުޅު އަމިއްލައަށް ވިސްނައިގެން ދަރިފުޅަށް އެނގޭ ކަންތައްތައް ކުރައްޗޭ. ދަރިފުޅު މިހާރު ބޮޑު ކުއްޖަކަށް ވެއްޖެ. އެހެންވީމަ، މަންމަގެ ބަސް އަހައްޗޭ. މަންމަ ރުޅި ނާރުވައްޗޭ. މަންމަ ރުޅިއެރުވީމަ ވާގޮތް އެނގޭނު. ދޯ؟ ކޮންމެ ގޮތަކަށް ކަންތައް ވިޔަސް، މާނީ އަބަދުވެސް ވާނީ ބައްޕަގެ ދަރިއަކަށް. ކިތަންމެ ދުރުގަ ހުއްޓަސް، ދަރިފުޅުދެކެ ބައްޕަ އަބަދުވެސް ލޯބިވާނެ. ނުފެންނަ ހިސާބުގަ ހުއްޓަސް، ދަރިފުޅު ބައްޕަ ބޭނުންވާ ކޮންމެ ވަގުތެއްގަ އަބަދުވެސް ދަރިފުޅު ކައިރި ބައްޕަ ހުންނާނަން. ބޯލަ. ބޯލަ. ދަރިފުޅާ، ކޮންމެ ދުވަހަކު ހެނދުނު ކިރުތަށި ހުސްކުރައްޗޭ. ބޮޑާ ނާހަކާ ބޭސް ބޮއްޗޭ އިނގޭ. ދަރިފުޅާ، ރޭގަނޑު ބައްޕަ އަންނަންދެން ގޮނޑީގަ ނޯންނައްޗޭ. އެނދުގަ އޮށޯވެލައިގެން ރީތިކޮށް ނިދާލާނެ އިނގޭ. އެނދުގަ އޮށޯންނަމުން މަދިރި މަރާ ފުޅި ޖައްސައްޗޭ. އެހެންނޫނީ ދަރިފުޅު ކޯކޮޅުގަ މަދިރި ހިފާފާނެ. ކޮންމެ ރެއަކު 2 ޖަހާއިރު މިގަޑި ސޯނާ ވާނެ. ދަރިފުޅު ހޭލައްޗޭ. އޭރުން ތަންމައްޗަށް ހިސްލެވިދާނެ ދޯ؟ ކާފަ ކާރި ބުނާނަން ދަރިފުޅު ބަލާ އަންނައްޗޭ. އިނގޭ؟ ކާފަމެން ގެ ގޮސް ކައިގެން ކާފަ އެއްކޮށް ގެޔަށް ދާން. އިނގޭ؟ ކޮންމެ ދުވަހަކު އަންނާތި ބައްޕައާއެކު އިންޓަވަލް ބޯން. ދެން ދޭ ކްލާހަށް. ގަޑި ޖެހިދާނެ ދޯ؟ ދޭ. ތީ މަގޭ ލޮލުގަ ވި ނޫރޭ، ވިންދަކީ މި ހިތުގެ ތީއޭ. ތީ މަގޭ މި ހަޔާތުގަވާ ހަމައެކަނި އުއްމީދަކީ. ނަމަވިޔަސް ލިބިފާވި އެ އުފާ ފޭރިގަނެފިއޭ އަދު ދެކޭށޭ. ދުނިޔެ މި ހިތަށް ކެހި ދިނީމާ ގައިގެ ވަރު ދެރަވެއްޖެ. މިލްކޭ މަގޭ ދޫނި ތިޔައީ ކިހިނެއްހޭ ދެން ދިރިއުޅޭނީ؟ ނޭވާ މަގޭ ހާސްވަނީއޭ ކަރުނުން ދެލޯ ފުރިދަނީއޭ. އަވަހަށް ދޭ. އިނގޭ؟ ނޭނގެ އެއްގޮތަކަށްވެސް. ޒިޔާދު ގުޅާފަ ބުނި މާނީ ބަލާ އައިސްބަލާށޯ. މާނީ ބުނި މާނީ ސްކޫލަށް ދިޔައިރުވެސް މަންމަ ނުނިކުމޭ. ގުޅާ ގުޅާ ފޯނެއްވެސް ނުނެގި. ނޭނގޭ ނައިނީއާ ދޭތެރޭ ވިސްނަން ވެސް. ރުޅިއަތުވެއްޖެ އޮވެދާނެ ކޮޓަރީ ތަޅުލައިގެން ކިތަންމެ އިރެއް ވަންދެން ވެސް ކޮޓަރީ ތެރޭ. ޒިޔާދު ކެތް ގަދަ. ހިނގާބަލަ ވެގެން އުޅޭ ގޮތެއް ބަލާލަން. ހާމިދުބޭ! ހާމިދުބޭ! ކީކޭ؟ މިއޭ ކުޑަ ކަމަކުވޭ. މީ މާލޭގަ އޮންނަ ފިހާރައިން 20 ލަކުޑި ލަކުޑި ކްރެޑިޓަށް ލިބޭތޯ ބަލާލަން ވެގެން. އެއީ ކޮން ވައްތަރެއް؟ ރެޑް މެރެންޓީތަ ނޫނީ ހާޑްވުޑްތަ؟ ހާޑްވުޑަކަސް ރަނގަޅުވާނެ. 20އަކަށް ކޮޑި. މަންމީ. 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 މަންމީ! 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 ކީއްތި ކުރަނީ؟ ނާނާ! ނާނާތި! ނާނާތި! އެކަކުވެސް ނާނާތި! އެންމެން މަރާލާނަން! ކަލޭވެސް! ކަލޭވެސް މަރާލާނަން! ދަރިފުޅާ، ކިހިނެއް ވެގެން ތި އުޅެނީ؟ މީ ބައްޕައެއްނު. ނޯންނާނެ އަހަރެން އެކަކުވެސް. އަހަރެން އެކަކުވެސް ބޭނުމެއް ނޫން. ބަލާބަލަ، ފެނޭތަ؟ މީރި އަހަރެން ގައިގަ އަލިފާން ޖައްސާފަ ހުރި ތަންތަން. މީރި އަހަރެން ގައިގަ ކުޑައިރު އަލިފާން ޖައްސާފަ ހުރި ތަންތަން. ރޯކޮށްލާނަން. މުޅި ގޭގެ ރޯކޮށްލާނަން. ކަލޭމެން އެކަކުވެސް ދުނިޔޭގަ ހުރިޔަކަ ނުދޭނަން. މުނާ! ކަލޭވެސް މަރާލާނަން. މުނާ. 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 ނާނާތި! ދޫކުރޭ! ދޫކޮށްލާށޭ! ގިނަ ފަހަރު މިހެން ދިމާވަނީ މާ ކުރިން ކުޑައިރު ދިމާވެފަ ހުންނަ ކޮންމެވެސް ހާދިސާތަކެއްގެ ސަބަބުން ހަށިގަނޑު ތެރޭ ހަރުލާފަ ހުންނަ ނަފްރަތުގެ އިހުސާސްތަކާ ގުޅިގެން. އެމީހުން ބޭނުންވަނީ އެމީހުންނަށް ލިބިފަ ހުރި އަނިޔާތަކުން ހިތުގަ އުފެދިފައިވާ ނަފްރަތު އެކި ސިފަސިފައިގަ ބޭރުކޮށްލަން. އެހެން ދިމާވާ މީހުންނަށް ޖެހޭނީ ރުޅި މަޑުކޮށް، އަމިއްލަ ނަފްސަށް ބާރު ފޯރުވަން. އެހެން ނޫންނަމަ ޑިޕްރެޝަންގަ މިކަހަލަ ސްޓޭޖަކަށް އާދޭ. ދިރިއުޅުމުގެ އެކި މީހުންނަށް ދިމާވާނެ އެކަހަލަ ކަންތައްތައް. އޭގެ ސަބަބުން ނަފްރަތުކަމާ ބަދަލުހިފުމުގެ ރޫހު ތިމާގެ ހަށިގަނޑު އުފެދޭނެ ފުރުސަތު ދީފިއްޔާމު، އެމީހަކު ހަލާކުވެ ހިނގައިދާނެ. އޭގެ ބަދަލުގަ އީމާންތެރިކަން ވަރުގަދަކޮށް، އަމިއްލަ ނަފްސަށް ބާރު ފޯރުވާ، އެ ކަންތައްތަކަކީ ރަނގަޅު ފިލާވަޅެއްކަން ދެނެގެން ކުރިއަށް ގެންދިޔާމަ ރަނގަޅުވާނެ.